เวลา 19 นาฬิกา 41 นาที ฝนกำลังตกปรอยๆ ญาติโยม คนใดเข้ามา ทักทายคอมเมนต์เข้ามาบอกอาจารย์แหน่เด้อ คนไหนเข้ามาคอมเมนต์เข้ามาบอกกันด้วย ฝนตก ฝนกำลังตกปรอยๆ หวังว่าจะไม่แรงเนาะ สวัสดีตอนเย็นๆ ทุกท่านทุกคน วันนี้ก็เป็นอีกหนึ่งวันที่เราได้มาทักทายพูดคุย ก่อนหลับก่อนนอน นำสาระคุณงามความดี นำเรื่องนั้นเรื่องนี้มาพูดมาเล่าสู่กันฟัง คืนเย็นของวันพฤหัสบดีที่ 18 เดือนกันยายน ปี พ.ศ. 2568 แต่ละวันกว่าสิผ่านไปเนาะญาติโยมเนาะ ชีวิตคือการต่อสู้ สู้กับหยังล่ะ สู้กับใจเจ้าของ ใจที่มันบ่สงบ ใจที่มันมีตัณหา ใจที่มันมีโทสะ ใจที่มันมีโมหะ ใจที่มันมีกิเลสครอบงำ มันก็เลยเฮ็ดให้เฮาบ่สำบายใจ ปกติใจเฮามันก็ จิตเฮาใจเฮามันก็เป็นปกติอยู่ดอก แต่ว่าสังขารร่างกายมันทำงาน มันก็เลยเฮ็ดให้เฮาบ่สำบาย ทุกข์แหน่ สุขแหน่ บ่ทุกข์บ่สุขแหน่ สวัสดีตอนเย็นๆ เวลา 19 นาฬิกา 43 นาทีโดยประมาณ โยมจากสองแอป สองแอป อาจารย์ให้ธรรมะ พูดเรื่องราวคุณงามความดีก่อนหลับก่อนนอนตอนเย็น ตอนเช้านี่เปิดรีรัน ตอนเช้าเวลาตี 5 นี่ อาจารย์เอาคลิปวิดีโอธรรมะที่บรรยายเก่าๆ ไว้มาเปิดรีรันใหม่ แต่ว่าตอนเย็นนี่คือไลฟ์สด คืออาจารย์มานั่งพูดบรรยาย นั่งเว้านั่งจาภาษาธรรมกับญาติโยมทุกท่านทุกคน นี่เป็นสดที่อาจารย์นั่งพูดอยู่นี่ ทุกเย็นในแอปนะ แอปหยังล่ะแหน่ แอปสีฟ้า แอปสีแดง แอปสีดำ สีดำ บ่แม่นสีดำ แอปนั่นล่ะ ต๊อกแต๊ก ต๊อกแต๊กเพิ่น จักมันแนวใดล่ะ เขาพาว่า คำว่าตรงๆ เขาก็ไม่เว้าเด้ บางเทื่อก็ตุย บางเทื่อก็เว้าให้มันเพี้ยนไป จั่งใดล่ะ มันสิปิดการมองเห็น การเผยแผ่ธรรมะมันก็สิบ่เป็นไปตามเจตนา การเผยแผ่ธรรมะคือการเปิด พูดเรื่องธรรมะตามที่บุคคลนั้นๆ ได้บรรยาย แต่ละเรื่อง แต่ละราว แต่ละเหตุ แต่ละเวลา แต่ละสติ แต่ละปัญญาของผู้เว้า ของผู้บรรยาย บรรยายไป เว้าเรื่องนั้นเรื่องนี้ พอให้ญาติโยมได้คลายเครียด ได้สำบายใจ ได้มีความรู้ ได้มีปัญญา ได้มีสติ แล้วแต่ปฏิภาณโวหาร แล้วแต่องค์ความรู้ของแต่ละท่านแต่ละคน สิเป็นพระก็ดี หรือว่าเป็นโยมก็ดี บางคนก็ให้ความรู้ บางคนก็ให้คลายเครียด พูดให้คลายเครียด พูดให้มีความผ่อนคลายทั้งอารมณ์ ทั้งจิตใจ คือเว้าตลกล่ะ แล้วก็แฝงคติธรรมะเข้าไปนำ แต่บางคนก็เล่นตลกไปเลย นั่นเป็นเฮ็ดให้คนสำบายใจ บางคนนี่ก็แปลกเด้เนาะ บุญวาสนาของคนญาติโยม บุญวาสนาของคนนี่ก็แปลกอย่างหนึ่งเด้ แปลกแนวใด บางคนด่าคนบ่เครียด แถมมักพร้อม บางคนนี่บ่ทันได้ด่าอยู่ บ่ทันได้ด่าอยู่ เว้าน้อยเดียวเขาก็เครียด เขาซังซ้ำ จริตนิสัย บุคลิกคน บุญวาสนาคน บางคนนี่ด่า มาเปิดเพจ เปิดไลฟ์ ไลฟ์สดนี่ ไผเข้ามาก็ด่า ผู้นั้นมาก็ด่า ผู้นี้มาก็ด่า ด่าไปด่ามาจนคนมัก ด่าให้คนมัก โอ้ นี่ก็แปลกอยู่ อนุโมทนาสาธุ รับฟังจากประเทศสวีเดน โอ้ ประเทศสวีเดนน่ะ ขณะนี้เป็นเวลาจักโมง สวีเดน สวีเดน นอร์เวย์ สวีเดน คนเมืองนอกนี่ก็ติดตามธรรมะดีเนาะ ญาติโยมผู้ไปเฮ็ดการเฮ็ดงานอยู่เมืองนอกนี่ ญาติโยมติดตามพระอาจารย์นี่ก็หลายคนเด้ เพิ่นเคยทักมาโพสต์คอมเมนต์มา แสดงความเห็นมา มาได้ยินฟังเทศน์ฟังธรรมมามักคุ้น ในที่สุดแล้วมันก็เป็นเกี่ยวกับบุญญาวาสนานั่นล่ะญาติโยม มันจั่งใดล่ะ เฮาสิฟังผู้ใดผู้หนึ่งนี่ หรือว่าเฮาสิสนใจ หรือว่าเฮาสิเกิดการสนิทใจ หรือว่าสนิทสนมซะ เว้าง่ายๆ ซะ ศรัทธา หรือว่าหยัง มันสิมีแนวดึงดูด มีแนวพิเศษ มีแนวดึงดูด เคยสะสม อาจารย์นี่ก็เว้าได้เต็มปาก บางคนนี่อยู่หน้าวัด อยู่ข้างวัดนี่ บ่เข้ามาฮอดวัด อาจารย์เทศน์สู่ฟัง เขาบ่ฮู้จักฮอดฟังเทศน์ บ่ฮู้จักจักอาจารย์เว้าหยัง คือจั่งอาจารย์เว้าให้นี่ ลางคนเขาก็ว่า เขาบ่ฮู้จักฟังเทศน์ หรือว่าเขาบ่มีบุญวาสนาต่อเฮา เขาบ่มีบุญวาสนาต่อเฮา บางเทื่อนี่เขาก็อยู่หน้าวัด อยู่ใกล้วัด อยู่หมู่บ้านที่เฮาอยู่จั่งซี้ เขาก็บ่ฮู้ซา บ่สนใจ บ่เคยมาทำบุญ บ่เคยมาฟังเทศน์ฟังธรรม บ่เคยมาวัดมาวา บุญวาสนา บางคนน่ะพู้นอยู่ประเทศนอกพู้น ข้ามน้ำข้ามทะเลไปเฮ็ดการเฮ็ดงาน โอ้ย สนใจ อยากฟังพระอาจารย์ อยากทำบุญนำพระอาจารย์ เห็นเพิ่นบวชได้ เห็นเพิ่นพัฒนาวัดวาศาสนา เห็นเพิ่นพาญาติพาโยมเฮ็ดนั่นเฮ็ดนี่ พัฒนาวัดวาศาสนา เห็นเพิ่นเทศน์เพิ่นธรรม เห็นเพิ่นเฮ็ดกิจวัตรสมณะที่ควรเฮ็ดซะ เว้าง่ายๆ ซะ ให้ธรรมะ บอกสอนสิ่งที่มันดีๆ แก่ญาติแก่โยม นี่เป็นหน้าที่หนึ่งของพระเด้ญาติโยม บอกในสิ่งที่มัน เว้าง่ายๆ ก็โยมมาทำมาหากิน บางคนก็เฮ็ดผิดศีลผิดธรรมหั้นนะ เฮ็ดผิดศีลผิดธรรม บางคนก็มีความทุกข์ บางคนก็มีปัญหาในใจ บางคนก็มีเรื่องนั้นเรื่องนี้ให้บ่สำบายใจ บางคนก็หลายๆ อย่าง แล้วแต่คน บางคนก็มีหลายๆ เรื่อง พระนี่ก็เป็นผู้แก้ เป็นผู้บอก ผู้แนะนำ ผู้เตือนสติ ผู้ให้กำลังจิตกำลังใจ เพราะว่าหยัง เพราะว่านี่ก็เป็นหน้าที่หนึ่ง คือให้ธรรมะ บอกสอนธรรมะ พาประพฤติปฏิบัติ พาเฮ็ด เป็นผู้นำทางศาสนานะ เป็นผู้นำทางศาสนา แต่ว่าคุมื้อนี้จีวรพระ หรือว่าเป็นพระนี่ มันอยาก เว้าง่ายๆ ซะ อยากเครดิต อยากลดน้อยถอยลงอยู่ เพราะว่าหยัง เพราะว่าคุมื้อนี้เขาจับพระหลาย จับพระเกี่ยวกับคดีบ้านเมือง เกี่ยวกับเฮ็ดผิดกฎหมายบ้านเมืองนั่นล่ะ จับแล้วเขาก็มีข่าวเนาะ ออกข่าวเว้ากัน สนทนากัน ตีแผ่ออกไป เฮ็ดให้มันขยายกว้างไป ให้มันฮู้ไป เว้าขุดเรื่องนั้นเรื่องนี้มา ของคนบ่ดี ของคนเฮ็ดผิด บางเทื่อไปขุดมันก็พ้อแต่เรื่องผิดๆ นั่นเนาะ ก็เลยหลายคนก็เลยบ่เข้าใจ บ่แยกแยะว่าเป็นส่วนบุคคล เห็นพระก็เลยกลายเป็นบ่เชื่อพระไปเลยคุมื้อนี้ ย้านพระบ่เป็นพระ ย้านพระบ่มีศีล เห็นนักบวชซะ เห็นนักบวช เห็นครูบาอาจารย์ที่บวชนี่ อย่างเช่น บวช 10 ปี 20 ปี 30 ปี 40 ปี ก็คือนักบวชนะ นักบวชเห็นก็บ่เกิดความบ่ลงใจ บ่อยากกราบอยากไหว้ ย้านเพิ่นบ่มีศีล ย้านเพิ่นบ่ดี แต่ว่านี่ก็เป็นอีกอย่างหนึ่งเด้อ โยมพ่อโยมแม่ญาติโยมที่คนที่บ่เข้าใจ หรือว่าคนที่ใจมันเนาะ ใจมันก็มีอัตตา มีมานะของแต่ละท่านแต่ละคน มันมีอยู่ในใจนะ เฮาก็สิเห็นไผคนหนึ่ง เฮาก็เหมือนว่าเฮาสิเกิดศรัทธาเลื่อมใส หรือว่าเกิดสนิทใจได้เลยนะ มันต้องคบกัน พูดคุยกัน อยู่นำกันนานๆ มันก็จั่งสิฮู้จักวิธีการปฏิบัติของกันและกัน มันจั่งสิฮู้จักเรื่องของกันและกัน ฮู้จักนิสัยใจคอ ฮู้จักว่าเพิ่นปฏิบัติแนวใดนะ ถ้าเป็นพระก็ได้ จักว่าเพิ่นมีศีลมีจริยวัตรบ่ รักษาศีลรักษาธรรม ประพฤติปฏิบัติธรรมบ่ เฮาก็จั่งสิค่อยฮู้จักหั้นนะ แต่ว่ามันก็มีหลายๆ อย่างญาติโยม แต่ว่าในที่สุดแล้วเฮาก็อย่าไปมองคนอื่นเถาะเนาะ อาจารย์ก็อยากแนะนำ อาจารย์ก็บ่ค่อยมองคนอื่นคือกันเด้ ไผสิเป็นจั่งใดนั่นก็มันก็เป็นเรื่องของสัจธรรม เป็นเรื่องของโลก มองจิตใจเจ้าของ มองเจ้าของนี่ล่ะ นำพาเจ้าของให้มันไปสู่ความสุขความเจริญนี่ล่ะ เฮาเฮ็ดหยังก็ซ่าง เฮาก็เฮ็ดเพื่อเจ้าของนั่นล่ะ เป็นเบื้องต้น บ่ได้เฮ็ดเพื่อผู้อื่นดอก อาจารย์ว่า ในจิตใจลึกๆ จริงๆ นะ ในความรู้สึกในจิตใจลึกๆ จริงๆ เฮาเฮ็ดเพื่อเจ้าของ ฮักเจ้าของ อยากให้เจ้าของมีความสุข มีความสำบายใจ อยากให้เจ้าของมีอิหยังหลายๆ อย่างที่มันเกิดความสำบาย ความสุขในจิตในใจนั่นล่ะ เฮาก็เฮ็ดเพื่อเจ้าของ อย่างเช่น พระอาจารย์บวชนี่ก็บ่แม่นว่า ทีแรกนี่มันก็ว่าบวชให้พ่อให้แม่อยู่ซั้นแหล้ว บวชให้พ่อให้แม่ บัดว่า บัดมานั่งภาวนา นั่งพิจารณา บวชมาโดนๆ นะ บวชมาเป็น 10 ปี 10 กว่าปีจั่งซี้ จั่งฮู้ว่า โอ้ เฮ็ดเพื่อเจ้าของตั๊วนี่ บวชก็เพื่อให้เจ้าของมีความสงบสุขในจิตในใจ บวชก็เพื่อให้เจ้าของมีศีลมีธรรม บวชก็เพื่อสร้างบารมีให้เจ้าของตั๊วนี่ พ่อแม่ก็เป็นผลพลอยได้ซื่อๆ ดอก บิดามารดา ผู้เพิ่นให้เลี้ยงเฮา เลี้ยงดูปูเสื่อเฮามา เลี้ยงให้เฮา พาเฮาใหญ่มา เพิ่นเป็นผลพลอยได้ซื่อๆ ดอก เพิ่นได้บุญนำเฮา ย้อนหยัง ย้อนเพิ่นได้เห็นเฮาอยู่ในผ้าเหลือง ย้อนเพิ่นได้กราบได้ไหว้ ได้มีศรัทธาในทาน ได้มีศรัทธาในการรักษาศีล ได้มีศรัทธาในการภาวนา เพราะว่าหยัง ลูกเพิ่นอยู่ในผ้าเหลืองเด้ ลูกเพิ่นอยู่ในผ้าเหลือง ลูกเพิ่นอยู่ในเพศบรรพชิต เพิ่นเห็นแล้วใจเพิ่นก็ดีเด้ พ่อแม่นั่นล่ะ เป็นผลพลอยได้ของพ่อของแม่ ของญาติของโยมทั้งหลายคือกันนั่นล่ะ ของพี่ของน้องนั่นล่ะ ผู้ที่มีศรัทธาเด้ ผู้ที่มีศรัทธา ความเชื่อ ความเลื่อมใส ผู้ที่มีจิตใจเป็นบุญอยู่แล้ว ถ้าเห็น ถ้ายกเช่นพระอาจารย์เนาะ เอาเจ้าของเป็นตัวอย่างซะ พ่อแม่อาจารย์เห็นอาจารย์ อาจารย์เพิ่นก็ดีใจ ดีใจเพราะว่าลูกบวชได้ ลูกเป็นครูบาอาจารย์ ลูกประพฤติปฏิบัติ มีศีลมีธรรม ลูกบวชอยู่ในผ้าเหลืองได้ เพิ่นได้ขึ้นสวรรค์ย้อนหยัง เพิ่นได้เห็น เพิ่นก็ดีใจ เพิ่นสำบายใจ บ่ได้ไปคิดนำว่าสิไปตกระกำลำบาก ไปมีทุกข์ ไปหาอยู่หากิน ไปเฮ็ดในสิ่งที่มันผิดศีลผิดธรรม เพิ่นก็บ่ได้คิด เพิ่นสำบายใจ เพิ่นเห็นลูกนั่นละสวรรค์ สวรรค์อยู่ในอก นรกอยู่ในใจ สวรรค์อยู่ในอก นรกอยู่ในใจ หม่องหั่นละ จั่งว่าการบวชนะ การบวชนี่ก็บวชให้เพื่อเจ้าของ พระอาจารย์นี่ก็บวชให้เจ้าของ ให้เจ้าของมีความสงบใจ บวชเอาบุญให้เจ้าของ เจ้าของได้สร้างบารมี ประพฤติปฏิบัติศีลก็เจ้าของได้ศีลได้ธรรมนะ เบิดกิเลสก็เจ้าของเบิดกิเลส มีความสุขความสำบายใจก็เจ้าของมีความสุขความสำบายใจ พ่อแม่พี่น้องญาติโยมทั้งหลายที่เข้ามาหาอาจารย์ก็เป็นผลพลอยได้ เป็นกำไร ว่าง่ายๆ ซะ เขาเห็นเขาได้มีหน้าบุญ เขาได้มีพระ เขาได้มีอิหยังหลายๆ อย่าง เห็นผ้าเหลือง เห็น อย่างเช่น ก็คือพ่อแม่ล่ะสำคัญที่สุด เพราะว่ามันเลือดเนื้อเชื้อไขเนาะ ผู้ใดสิดีใจส่ำพ่อส่ำแม่ เห็นลูกบวชได้ เห็นลูกประพฤติปฏิบัติเป็นครูบาอาจารย์ อยู่ในศีลกินอยู่ในธรรม สร้างประโยชน์ให้แก่พระศาสนา เพิ่นก็ดีใจสวรรค์เด้นั่น นอนหลับก็ฝันดี นอนตื่นก็ฝันดี ดีใจ สำบายใจ ดีใจนั่นแหล้ว บวชจูงพ่อจูงแม่ก็บวชแนวนั้นแหล้ว บ่แม่นว่าไปบวชจูงตอนเพิ่นเข้าวัด เอาหันหัวเข้าเด้ญาติโยม บ่แม่นว่าไปบวชตอนที่เพิ่นบ่มีลมหายใจแล้วนะ บวชจูงเพิ่น เพิ่นว่าบ่มีเวลา บวชจูงเพิ่นเข้าวัดก่อนหน้า เพิ่นว่า ตอนนั้นก็เป็นพิธีกรรม เป็นอุบายซื่อๆ ดอก เป็นอุบาย เป็นพิธีกรรมทางศาสนา มันบ่ได้ฮ้ายหลายก็เอาตอนนั่นละ เอาตอนเอาพ่อเอาแม่เข้าไปวัดนั่นละ เข้าเบิดลมหายใจนั่นละ มือเย็นตีนเย็นนั่นละ สุกมา หันหัวเข้านั่นละ ตอนนั้นมันจูงอีหลีเด้ จูงแบบบ่ค่อยได้ประโยชน์อิหยัง จูงแบบพอเป็นพิธี พอสำบายใจไปซื่อ เฮ็ดนำพิธีกรรมนำบ้านนำเมืองไปซื่อๆ แต่ว่าบวชจูงจริงๆ ก็ตอนนี่ละ ตอนเพิ่นมีชีวิตอยู่นี่ละ บวชแล้วก็ ถ้าเป็นลูกก็ตอบแทนบุญคุณพ่อแม่ทางพุทธศาสนานี่ เพิ่นว่า บ่ว่าแต่บวชหรือบ่บวช เป็นโยมก็ได้ เป็นพระก็ได้ แต่ว่าถ้าเฮ็ดให้พ่อแม่บ่มีศีลได้มีศีลขึ้นมา ปกติแล้วเป็นคนปกติ หาอยู่หากิน สร้างบาปสร้างกรรมไปนำแหน่ สร้างความดีไปนำแหน่ แต่ว่าศีลเพิ่นบ่มี เพิ่นบ่ฮู้จัก บ่มีศรัทธานะ แต่ว่าเฮาเฮ็ดให้พ่อให้แม่มีศรัทธาในการตั้งใจรักษาศีลได้ เฮาได้บุญ คือการตอบแทนเพิ่น ถ้าพ่อแม่เพิ่นบ่ฮู้จักให้กินให้ทาน บ่ฮู้จักใจเอื้อเฟื้อเผื่อแผ่ พ่อแม่เพิ่นยังใจตระหนี่คับแคบอยู่นี่ เพิ่นยังใจน้อย ใจตระหนี่คับแคบ ขี้ถี่ขี้เหนียวอยู่นี่ เป็นคนบ่มีความเมตตาอยู่นี่ ถ้าเฮาเฮ็ดจั่งใดก็ได้ เฮ็ดให้พ่อแม่นี่ เว้าง่ายๆ ซะ เฮ็ดให้พ่อแม่มีศรัทธาในการเอื้อเฟื้อเผื่อแผ่ ในการให้กินให้ทาน ในการเมตตากรุณาต่อสรรพสัตว์ ต่อคน ต่อหยังทั้งหลายนี่ เฮ็ดให้เพิ่นมีศรัทธาในเรื่องของบุญขึ้นมานี่นะ เว้าง่ายๆ ซะ ก็คือว่าตอบแทนเพิ่นได้เบิดจดอีหลีเด้ เพิ่นว่า เพิ่นเปรียบใส่ ถ้าเลี้ยงดูพ่อแม่นี่ เลี้ยงตลอดชีวิตนี่ เกิดมาในอายุขัยของเฮานี่ 100 ปีนี่ หรือว่าบ่ถึงก็ดี หรือว่าถึงก็ดี หรือว่าเกิน 100 ก็ดีนี่ เลี้ยงเพิ่น เอานั่งไว้บ่าซ้าย นั่งไว้บ่าขวา ป้อนข้าวป้อนน้ำ เช็ดขี้เช็ดเยี่ยวให้เพิ่นสำบายนั่นล่ะ ให้เพิ่นสำบายอยู่ เลี้ยงดูปูเสื่อ ให้ข้าวให้น้ำ ให้ปัจจัยเงินทอง ให้หยังต่างๆ ก็ถือว่าตอบแทนเพิ่นบ่เบิดเด้ เพิ่นว่า เพราะว่าหยัง เพราะว่าบางเทื่อพ่อแม่เพิ่นยังเฮ็ดบาปเฮ็ดกรรมอยู่เนาะ เพิ่นยังสร้างบาปสร้างกรรมอยู่ เพิ่นอาจสิไปตกนรกหมกไหม้ก็ได้ เบิดลมหายใจแล้ว เพิ่นอาจสิไปตกทุกคติก็ได้ ไปกรรมเพิ่นบ่ฮู้จักหั้นนะ เพิ่นบ่มีบุญหั้นนะ แต่ว่าถ้าตอบแทนทางพุทธศาสนา เฮ็ดให้เพิ่นมีบุญขึ้นมานี่ เลี้ยงทั้งชาตินี่ ชาตินี่เฮาก็ให้ปัจจัยเงินทอง ให้เสื้อผ้าหน้าแพร ให้เสนาสนะที่อยู่อาศัย เลี้ยงดู ให้คำพูดที่ดีๆ ให้กำลังใจเพิ่น เลี้ยงดูปูเสื่อเพิ่นอย่างดี บาดก็เฮ็ดให้เพิ่นมีบุญนำ พาเพิ่นให้มีศรัทธาในบุญนำ บาดเพิ่นก็เลยเลี้ยงทั้งชาตินี่ แล้วก็ชาติหน้า เอาเพิ่นไปวางไว้เทิงสวรรค์นิพพานเลยบัดนี้ เพิ่นมีศรัทธา เพิ่นต่อยอดไปเองบัดนี้ บ่ตกทุกข์ได้ยากหรอกบัดนี้ นี่ลักษณะการตอบแทนได้หมดจดอีหลี ก็เข้ากับอาจารย์ว่า คือบวชนั่นล่ะ บวชจูงตามประเพณีบ้านเฮาที่เฮาเคยได้ยินได้ฟังกันมานั่นล่ะ จูงก็คือจูงตอนเพิ่นมีลมหายใจนี่ จูงให้เพิ่นออกจากบาป จูงให้เพิ่นออกจากกรรม จูงให้เพิ่นเข้าหาบุญ จูงให้เพิ่นเข้าหาคุณงามความดี จูงให้เพิ่นได้สร้างประโยชน์ จูงให้เพิ่นได้เข้าหาศีลหาธรรม จูงให้เพิ่นได้มีความสงบใจ อย่าสิไปตระหนี่ขี้เหนียว อย่าสิไปโลภโกรธโมโหโทโส อย่าสิไปเฮ็ดผิดศีลผิดธรรม เฮ็ดบาปเฮ็ดกรรมนะ จูงให้เพิ่นออกจากบาปจากกรรมนั่นนะ จูงให้มันได้ เป็นพระมันจูงง่ายแน่ คือจั่งอาจารย์ว่านี่ล่ะ เพิ่นแนมเห็นเพิ่นก็ศรัทธาล่ะ ศรัทธาลูกเพิ่นเด้ สังเกตเบิ่งเป็นหยังญาติโยม โยมพ่อโยมแม่ เวลาลูกบวชนี่แม่สิเข้าวัดเด้ ลูกไผก็ดีล่ะ ไผเป็นแม่คน ลูกไผเคยบวชนี่ จะแม่นเพิ่นออนซอน จะแม่นเพิ่นออนซอน จะแม่นเพิ่นสนใจตั้งใจตื่นแต่เดิก เฮ็ดข้าวปลาอาหาร ตั้งใจใส่บาตร ตั้งใจมาวัด ตั้งใจมาจำศีลพู้นเด้ บางคนบ่เคยมาวัดจักเทื่อ เดือนหนึ่งก็บ่มาจักเทื่อ แต่ว่าถ้าลูกบวชนี่มาคู่มื้อ บ่มีเวลาจำเป็น ธุระจำเป็นอีหลีเนี่ยนะ ถ้ามีธุระจำเป็นอีหลีจั่งบ่ได้มา ถ้าบ่มีธุระจำเป็นอีหลีนี่มาก่อนแล้ว มาหาลูกชายบวชเพิ่นเด้ มาหาลูกพระเพิ่น นั่นแหละเขาเอิ้นว่าบวชจูงพ่อจูงแม่ เข้าวัดเข้าวา เข้าหาศีลหาธรรมซะ เข้าหาบุญหากุศลซะ บุญนี่ก็บ่ได้ว่าแต่อยู่ในวัดดอก ว่าแต่จูงให้เพิ่นเข้ามาหาคุณงามความดี ญาติโยม มาหาคุณงามความดี มาทำคุณงามความดี นั่นคือจูง เขาเอิ้นว่าจูงเพิ่นเข้าหาบุญ จูงเพิ่นเข้าหาความดี ชื่อว่าตอบแทนได้หมดจด เวลาเบิดลมหายใจไป เพิ่นก็สิไปอยู่สวรรค์ ไปนิพพาน ไปสูงซะ สิบ่ต้องมาตกทุกข์ได้ยาก บ่ต้องมาเป็นเปรต เป็นอสุรกาย เป็นสัตว์นรก สัตว์เดรัจฉาน เวียนว่ายตายเกิด ให้มันทุกข์ลำบากอีกหั้นนะ นี่คือตอบแทนทางพุทธศาสนา เพิ่นสิเว้าไปจั่งซี้ ลักษณะของการจูงเนาะ การจูงพ่อจูงแม่ จูงพี่จูงน้อง ญาติโยมคือกัน แต่ว่าเป็นพระมันก็จูงได้หลายบัดนี้ เป็นพระ เป็นครูบาอาจารย์ผู้ปฏิบัติดี ปฏิบัติชอบ ปฏิบัตินำศีลนำธรรม เป็นนาบุญให้ญาติโยมได้อีหลี บัดมันจูงคนได้หลาย จั่งว่าพระนี่มีประโยชน์ มีประโยชน์ในสังคม มีประโยชน์ในสถานที่นั้นๆ บางคนถ้ามีบุญมีบารมีหลายก็จูงญาติจูงโยมหลายๆ โยมออกจากบาปจากกรรม โยมออกจากความบ่ดี อบายมุขทั้งหลายทั้งปวง โยมได้มีที่เพิ่งทางใจ โยมได้มีที่เพิ่ง ได้เข้าใจธรรมะ ก็ย้อนพระ พระจูงเข้าหาศีลหาธรรม บางรูปบางองค์เพิ่นมีบารมี เพิ่นประพฤติปฏิบัติเข้าถึงธรรมได้ เพิ่นมีบารมี เพิ่นมีปฏิภาณโวหาร เพิ่นมีในหลายๆ อย่าง เพิ่นมีเมตตา หลักๆ ก็คือมีเมตตา แผ่เมตตา โยมก็ศรัทธา ศรัทธาก็มาเพิ่งพาอาศัย มาฟังเทศน์ฟังธรรมแหน่ มาประพฤติปฏิบัตินำเพิ่นแหน่ ได้เห็นเพิ่นก็เย็นจิตเย็นใจ สำบายใจ ได้อยู่วัดอยู่วาก็สงบร่มเย็น พระมันจูงได้หลาย จั่งว่าถ้าพระผู้เป็นพระอีหลี พระเทิงกาย พระเทิงใจนี่ญาติโยม เพิ่นสิมีความเมตตาโดยบ่มีประมาณ เมตตาเบิด บ่ว่าแต่พี่แต่น้อง บ่ว่าแต่พ่อแต่แม่ เมตตาเบิด เป็นผู้อื่นเพิ่นก็เมตตา ฮักลูกคนอื่นคือลูกเจ้าของ โยมพ่อโยมแม่ลองเปรียบเทียบเบิ่ง ลูกเฮา เฮาฮักแม่นบ่ เฮาฮักลูกเฮาเด้ เกิดขึ้นมาเลี้ยงมากับมือนี่ฮักเมตตา อยากให้เขาได้ดี อยากให้เขามีความสุข อยากให้เขาประสบความสำเร็จ อยากให้เขาได้นั่นได้นี่ อยากให้เขาเป็นคนดี อยากให้เขามีเงินมีทองร่ำรวย หาเงินหาทองได้ มีครอบครัวที่ดี เฮาอยาก เฮามีความเมตตาปรารถนาดีต่อลูกเฮา ถ้าเฮาคิดกับลูกคนอื่นได้คือลูกเฮา นั่นล่ะใจเป็นพระ มันน้อยนักน้อยหนาเด้เนาะญาติโยมเนาะ ลูกเฮา เฮาก็ฮักกว่าลูกผู้อื่นอยู่แล้ว ลูกผู้อื่นซ่างมันติ อยากชั่วก็ซ่างติ อยากบ่ดีก็ซ่างติเนาะ อยากไปทุกข์ได้ยากก็ซ่างติ เฮาก็บ่ทุกข์นำเด้ล่ะ ลักษณะครูบาอาจารย์ที่มีเมตตาต่อสรรพสัตว์ ต่อลูกศิษย์ลูกหาทั้งหลาย บ่ว่าผู้นั้นดีผู้นี้ชั่ว บ่ว่าผู้นี้จั่งซั้นจั่งซี้ บ่ว่าแต่โลดพี่น้องในสายเลือด พ่อแม่พี่น้องในสายเลือด เป็นญาติเป็นโยม เป็นคนทั้งหลายที่เขามาหาเพิ่นนั่น เพิ่นมองด้วยความเมตตาไปเบิด อยากให้ได้ดี อยากให้มีความสุข อยากให้ประสบความสำเร็จ อยากให้เป็นคนดี คนมีศีลมีธรรมนั่นล่ะ อยากให้ได้มีชีวิตที่มีความสำบาย เห็นโยมทุกข์ โอ้ย จะแม่นบ่สำบายใจนำโยม จะแม่นยาก พากันหลง พากันเฮ็ดบาปเฮ็ดกรรม พากันหลงมืดมัว พากันเฮ็ดในสิ่งที่บ่ถูกศีลถูกธรรม พากันทำในสิ่งที่งมงาย พากันเฮ็ดในสิ่งที่บ่ดี เห็นแล้วก็เกิดสลดหดหู่ใจ สลดสังเวชใจ เห็นแล้วก็เกิดความสงสาร ความเมตตา เห็นแล้วก็เกิดความสงสารซะ เห็นว่าโยม โอ้ย จะแม่นบอกบ่ได้ จะแม่นสอนบ่ได้ บางคนบอกบ่ได้เด้ญาติโยม บอกว่าเฮ็ดจั่งซี้ มันฆ่า มันผิดศีลเด้อ ไปฆ่าเขา ไปแกล้งเขา ไปทำร้ายเขา เฮ็ดให้เขาเดือดร้อน มันผิดศีลผิดธรรมเด้อ มันผิดศีลเด้อ บ่เชื่อเด้ พากันเถียง บ่ฆ่าคือสิได้กิน แม่นแล้วครูบามีแต่เว้า บ่ฆ่าคือสิได้กิน บ่ฆ่าสิอยู่จั่งใด เป็นอาชีพของข้าน้อย ครูบาอย่าเว้าหลาย ฆ่าไปคือกินอยู่ เถียงเด้ บางคน ด้วยความเมตตาได้บอก เพราะว่าฆ่ามันเป็นปาณาติบาต มันนำมาถึงโรคภัยไข้เจ็บ เป็นวิบากกรรม ไปฆ่าชีวิตคนอื่น คนอื่นก็เกิดความรักชีวิตคือกันเนาะ ไผสิบ่ฮักชีวิต เห็นบ่ งัว หมูหมากาไก่ มันเห็นมันกลัว มันย้านเด้ มันย้านตาย เห็นบ่ เฮาสิฆ่า ไผเคยฆ่าไก่ ฆ่าปูฆ่าปลาก็ดี มันเห็นคนนี่มันฟ้าวแท้เด้ ฟ้าวหนี ฟ้าวแล่น ฟ้าวกระเสือกกระสนในการเอาชีวิตรอด เพราะว่ามันย้านฆ่า ย้านถูกฆ่า ย้านถูกคนฆ่า เป็นหยังก็ซ่างล่ะ สัตว์สาวาสิ่ง มดตอแดงแมงตอน้อยนี่ ถ้าฮู้ว่ามันสิมีภัยจากมนุษย์จากคนนี่ มันฟ้าวตั๊ว เห็นบ่ ปลาว่าแต่มันได้ยินเสียงคนแล้ว มันก็ฟ้าวไปไกลปานหยัง ไกล เห็นบ่ ว่าแต่เฮาสิปาดคอ มันก็ฮ้องอยู่โจกโจกอยู่ โอ้ย เป็นตาสอนนำ ฮักชีวิตเบิดเด้ พระไปบอก กะว่าพระไปเสือกบ่ บ่เชื่อบ่พอ แถมมาย้อนมาเถียงมาฮ้ายมาว่าพระ อยู่ซื่อๆ เนี่ย มาหาบอกมาหาสอนหลาย อย่าไปลักเด้อ จั่งซั้น ลางคนก็บ่เชื่อเลยเด้ บ่สนใจ บ่ฮู้ซา บ่เชื่อว่าเพิ่นเป็นพระแม่นนั่นแหล้ว เฮ็ดให้มันได้เจ้าของนั่น อย่ามาหาสอนผู้อื่น บางคนก็เถียงไปจั่งซั้นเด้ ยามพ่อโยมแม่ญาติโยมทั้งหลาย ลักแล้วมันก็ ไผสิบ่ฮักของเจ้าของเนาะ มีของเล็กๆ น้อยๆ เงินบาทหนึ่งก็ยังแพงอยู่เด้ ถ้าบ่ตั้งใจให้ บ่ตั้งใจสละออกไป เขามาลักเอา เป็นบักพริก บักแตง บักถั่ว บักหยังนี่ เป็นอิหยังก็ซ่างละ เป็นของของเฮานี่ บ่ได้ตั้งใจให้นี่ ไผ คนมาลักเอา มาลอยเอา ทุกข์บ่ บ่สำบายใจเด้เนาะ อยากฮ้าย อยากด่า อยากจับ อยากไหมพู้นเด้เนาะ คือกัน คนเฮาบ่ลื่นกันดอก เขาก็แพงของเขา เฮาก็แพงของเฮา ต่างคนต่างอย่าสิไปเอาของกัน มันก็เป็นธรรมปานนั้นเด้ พระเพิ่นก็สอนดีปานนั้นเด้ เพิ่นก็สอนบ่ให้ฆ่า บ่ให้ลัก ญาติโยมหั่นบ่พากันอยากปฏิบัติซื่อๆ เอาแต่ใจเจ้าของ ใส่มานะทิฏฐิในการใช้ชีวิตซื่อๆ ก็ว่าตั้งแต่พระ อย่าไปประพฤติในกามเด้อโยมเด้อ อย่าไปหาเล่นชู้สู่สาว มันสิเกิดความทุกข์ความเดือดร้อน อย่าไปหาเอาลูกเอาเมียคนอื่น มันสิเกิดความทุกข์ความเดือดร้อน ลูกไผไผก็ฮัก เมียไผไผก็ฮัก ผัวไผไผก็ฮัก เพิ่นก็สอนปฏิถืกว่านั้นเด้ สอนดี อานิสงส์มันก็มีเด้ ผู้รักษาศีลได้ อานิสงส์วิบากกรรมมันก็หลายเด้ ผู้บ่รักษาศีล เพิ่นก็บอก เพิ่นก็สอนแจกแจงไว้อย่างดี เฮาบัดบ่เชื่อ โอ้ย เฮาก็แม่นแล้วครูบา แม่นแล้วพระ คู่มื้อนี้ผัวสองผัวสามแฮ่งดี เพิ่นว่า ผัวสี่ผัวห้าแฮ่งดี เขาบ่ทุกข์นำดอก เพิ่นว่า โอ้ย เนี่ย ถ้าบ่ตกน้ำหม้อน้ำฮ้อน ถ้าบ่ถืกตกนรกบกไหม้ ก็สิเลยสิบ่ฮู้จัก ถ้าบ่เห็นโลงศพ ก็เลยสิบ่หลั่งน้ำตา ก็บอกแล้วเนาะ บอกในสิ่งที่มันดี บอกในเป็นธรรมะคำสอน บอกในสิ่งที่มันเป็นความสุขความเจริญ อย่าสิไปตั๋วไปต้ม ไปนินทาว่าร้าย เว้าส่อเสียดให้คนอื่นทุกข์ใจเด้อโยม เฮาก็บอกในสิ่งที่มันดีๆ เพิ่นก็บ่เชื่อ บางคนก็มาเถียงอาจารย์ มาว่าให้ ในสิ่งที่มันดีๆ เพิ่นบ่เอาเด้ แต่ว่าถ้าเพิ่นเห็นนักบวช เห็นครูบาเฮ็ดผิดศีลผิดธรรมนี่ย่ำ สนใจแฮง สนใจแฮง โอ้ย เอาจริงเอาจัง จับลาวสึกทำไม เอาลาว เอาให้ลาวอยู่ก่อนว่า ถ้าผู้เพิ่นสอนดีนี่บ่สนใจ ถ้าผู้เพิ่นขี้ร้ายนี่มักสนใจ เฮาเป็นจั่งซั้น อย่าไปกินเหล้าเมายาเด้อ กินแล้วมันเกิดสติสตังค์ขาด เกิดเสียสติเสียประสาท ประสาทก็บ่ดี กินเหล้ากินยามันก็เฮ็ดให้เฮาเสียสติขาดปัญญา ตั้งแต่บ่กินก็ยังปัญญาเกิดเกิดเกินเกิน ยังสติเกิดเกิดเกินเกิน หลงๆ ลืมๆ อยู่ ไปกินมันสิส่ำใด ซื่อว่า ก็สอนดีปานนั้นแหละ โยมพ่อโยมแม่ สอนศีลนี่ล่ะ การปฏิบัติอยู่ในสังคมของเฮานี่ล่ะ คนเฮ็ดบ่ได้ก็บ่พอใจ ว่าพระว่าให้ ว่าพระเว้า เว้าเจ้าของเฮ็ดบ่ได้นั่นนะ ปฏิบัติบ่ได้ มันอัดอั้นตันใจมานาน บ่จัก คู่มื้อนี้เห็นข่าวพระ ก็เลยย่ำพระเลยบัดนี้ เอาจริงเอาจังเลย บางคนก็บ่ว่าพระเด้ บางคนก็บ่กราบฮอดพระ บางคนก็บ่ไหว้ บ่เคารพฮอดครูบา เอ้า บ่ได้ว่าให้ไผอยากมาเคารพดอกนะ ต่างคนต่างกรรม ต่างคนต่างความคิดเนาะ แต่ว่าครูบาอาจารย์ผู้เพิ่นปฏิบัติดี ปฏิบัติชอบ ปฏิบัตินำศีลนำธรรม เป็นครูบาเป็นพระจริงๆ เพิ่นก็สอนให้โยมไปทางสวรรค์ทางนิพพานนั่นล่ะ เพิ่นบ่สอนให้โยมตกนรกหมกไหม้ เพิ่นบ่สอนให้โยมไปหาความทุกข์ดอก สอนให้โยมให้มีความสุขความสำบายใจ ถ้าเฮ็ดได้นำเพิ่นสอนมันก็สำบายแล้วเนาะ อาจารย์ก็ยังเฮ็ดอยู่เด้ อาจารย์ก็เทศน์นำคำสอนของพุทธเจ้าเด้ มันก็กายศีลห้าแล้วละ กายศีลห้าในที่นี้มันศีลหลายๆ อย่างที่อาจารย์ต้องรักษาเจ้าของอะนะ บ่แม่นรักษาดอก ต้องเฮ็ดทำตามนั่นละเลย ต้องทำตามเลย ทำตามสิ่งที่พุทธเจ้าเพิ่นตรัส สิ่งที่พุทธเจ้าเพิ่นบอก เฮ็ดไป บางเทื่อก็พลาดพลั้งคือกันเด้ ญาติโยม โยมพ่อโยมแม่ เพราะว่าหยัง สติมันก็ยังขาดยังเขิน ถ้าพลาด ถ้าเป็นอาบัติเล็กอาบัติน้อยก็ปลงอาบัติ ก็ตั้งใจระวังใหม่ บ่ให้มันเกิดขึ้นอีก บ่ให้มันมีขึ้นอีก ถ้าใช้ชีวิตไปมันประมาท มันเกิดขึ้นอีก มันเป็นอาบัติอีก ก็ไปปลงอาบัติ ปลงอาบัติก็ตั้งใจรักษาใหม่ มันได้อันบทเรียนน่ะเด้ เฮาก็สิมีสติละเอียดขึ้นอีก ลักษณะมันเป็นจั่งซั้น ญาติโยมพากันตั้งใจทำมาหากิน อย่าเบียดเบียน อย่าเบียดเบียนตนเองแล้วก็คนอื่นนั่นล่ะ เฮ็ดอยู่ในศีลน่ะ ศีลห้าเป็นปกติ สำบาย สำบาย อาจารย์ว่า เฮ็ดไป บางคนก็มีอาชีพเกี่ยวกับการผิดศีลห้า อาชีพห้าอย่างที่พระพุทธเจ้าเพิ่นห้าม ห้ามค้าขายศัสตราอาวุธ ห้ามค้าขายยาพิษ ห้ามค้าขายสุราเมรัย ยาเสพติด ยาบ้าทั้งหลายทั้งปวง เห็นบ่ ห้ามค้าขายมนุษย์ ห้ามค้าขายชีวิต เห็นบ่ อาชีพที่พุทธเจ้าเพิ่นให้เว้นซะ เพิ่นก็บ่ได้ห้ามดอก เพิ่นให้โยมเว้น เพราะว่าอาชีพเหล่านั้นมันเบียดเบียนคนอื่น สัตว์อื่น มันก็นำพาถึงความบ่สำบาย นำพาถึงวิบากมาหาเฮาซะ เพิ่นก็บอกไว้ดีเด้ แต่ว่าโยมบางเทื่อก็บ่ยอม อัตตา มานะ ทิฏฐิ หลายๆ อย่าง ก็เลยบ่เชื่อ บ่เชื่อก็เลยเป็นพาล บ่มักไปเลย บ่มักพระ บ่มักศาสนา สอนในสิ่งที่เจ้าของเฮ็ดยาก สอนในสิ่งที่เจ้าของเฮ็ดนำบ่ได้ สอนในสิ่งที่เป็นอาชีพของเจ้าของไปซั้นนะ อาจารย์ก็เว้าจั่งซี้ละ บางเทื่อเนาะ มันก็เป็นโทษเพิ่นเด้ ถ้าไปค้าขายศัสตราอาวุธ เขาก็ไปยิงกันฆ่ากัน เห็นบ่ รบกันอยู่คุมื้อนี้ อยู่นำทหารเต็มบ้านเต็มเมืองอยู่ ผิดกันอยู่คุมื้อนี้ มันก็ต้องมี เพิ่นว่า ปกป้องประเทศชาติ ปกป้องอธิปไตย มันต้องมีปืนหน้าผาหน้าไม้ เพิ่นว่า มันก็ขัดหลักกับคำสอนนี่ แต่ว่าก็เฮ็ดไปทางโลกเนาะ โลกธรรมเนาะ มันก็เป็นจั่งซั้นละ ของคู่กัน ทั้งโลกแน่ ทั้งธรรมแน่ เสียงได้ยินอยู่บ่ญาติโยม ได้ยินเสียงพระอาจารย์อยู่บ่ ฝนตกหูอื้อบ่ได้เดี๋ยวนี้ ฝนตกแฮงนำอาจารย์ อยู่วัดอาจารย์ฝนตกแฮง ญาติโยมพากันได้ยินเสียงอาจารย์บ่ เสียงฝนแฮงบ่ ทางใดฝนตกแน่ มันจั่งซั้นละ พุทธเจ้าเพิ่นก็สอนถืก ครูบาอาจารย์เพิ่นก็สอนถืก สอนปฏิบัติ ให้ญาติโยมได้ปฏิบัตินำความถูกต้องนั่นล่ะ มันอาจสิยากแน่ มันก็ธรรมดา ถ้ามันง่ายเขาก็ไปสวรรค์นิพพานกันเบิดเท่านั้นแหล้ว มันก็ฝืนจิตฝืนใจแน่ มันก็ยากลำบากแน่ เป็นธรรมดา ถ้ามันสำบายมันก็เฮ็ดนำใจ เพราะว่าใจของเฮามันก็มีกิเลสอยู่แล้วนะ ใจของเฮาถ้าปล่อยมันไปตามยถากรรม หรือว่าปล่อยมันไปตามเรื่องตามราวมันนี่ มันพาเฮาลงต่ำเบิดนั่นแหล้ว มันไหลลงไปสู่ที่ต่ำซะ กระแสของจิตของใจนี่ อันแนวมันเฮามันมักนี่ เฮามักแต่เด้ อันแนวสิ่งที่มันต่ำๆ นี่เฮามักแต่เด้ สังเกตเบิ่งใจเจ้าของน่ะ บ่ได้ไปสังเกตเบิ่งผู้อื่นดอก สังเกตเบิ่งจิตเบิ่งใจเจ้าของเป็นหยัง เวลาเฮาสิ่งที่ต่ำๆ ข่าวที่เฮ็ดให้ผู้อื่น เว้าง่ายๆ ได้ยินข่าวผู้อื่นได้รับเรื่องบ่ดีนี่ บางเทื่อถืกคนที่เฮาบ่มักบ่พอใจอยู่แล้วนี่ หูเฮาผึ่งโลดเด้ ไปได้ยินเรื่องคนนั้นเฮ็ดบ่ดี คนนี้เฮ็ดบ่ดี คนเรื่องนั้นเรื่องนี้ ใจเฮา จิตใจเฮามันสิไหลลงไปสู่ต่ำเป็นปกติ การปฏิบัตินี่ ซึ่งมันต้องปฏิบัติในการฝืน ฝืนเพื่อให้มันขึ้นที่สูงซะ พิจารณาเอาง่ายๆ เวลาเฮาปีนขึ้นที่สูงนี่มันลำบากบ่ โยมพ่อโยมแม่ว่า ญาติโยมว่า ลำบากเด้แม่นบ่ เฮาสิขึ้นภูขึ้นเขา ขึ้นไปอยู่ในจุดสูงๆ น่ะ อย่างเช่นโยมพ่อโยมแม่เรียนหนังสือให้มีความรู้นี่ ญาติโยมตั้งใจเรียนหนังสือให้มีความรู้นั่นก็ลำบากแม่นบ่ เฮาพยายามเดินขึ้นไปสู่ที่สูงอะนะ ใจคือกัน ถ้าเฮาอยากเฮ็ดให้มีคุณธรรม มีศีล มีธรรม มันก็ต้องฝืนแหน่จักหน่อย ฝืนใจที่มันอยากชวนเฮาลงไปสู่ที่ต่ำนั่นล่ะ อย่างเช่นโยมอยากไปเฮ็ดผิดเห็นบ่ หรือว่าไปตามใจกิเลสเกินไปเห็นบ่ มันก็ต้องฝืนแม่นบ่ ฝืนเพื่อเอาชนะมัน คนเฮามันทุกข์หม่องนี้เด้ ญาติโยมทั้งหลาย ทุกข์หม่องมันแพ้ใจเจ้าของ มันสิเป็นขั้นใดก็ซ่าง ปฏิบัติธรรมเป็นโยมก็ดี เป็นพระก็ดี เป็นพระถ้าแพ้ใจเจ้าของก็สึกเด้ ถ้าแพ้จิตแพ้ใจเจ้าของก็เฮ็ดผิดศีลผิดธรรม เฮ็ดไปเรื่อยๆ บ่มีศีลมีธรรม บ่มีวินัย บ่มีวัตรปฏิบัติอิหยัง ก็เฮ็ดนำใจเจ้าของ จนขนาดเสร็จสิกขาลาเพศออกไป นั่นคือแพ้ใจเจ้าของ ถ้าแม่นโยมแพ้ใจเจ้าของบัดนี้ก็พามันไปกินเหล้าเมายาเสพยาเสพติด เฮ็ดผิดศีลผิดธรรม เล่นชู้สู่สาวในสิ่งที่มันอ่อนแอไปเลยนะ จั่งว่าการฝืนใจนี่เป็นสิ่งที่เป็นการปฏิบัติ ฝืนใจให้ไปสู่ที่สูง ส่ำกันกับขัด ขัดอยากให้ของที่มันดำมันขาวออก อย่างเช่นเฮาขัดหม้อ ล้างหม้อล้างถ้วยนั่นละ ล้างหยังก็ซ่างละ ถ้ามันสกปรกหั่น ซักผ้าซักแพก็ดี อยากให้มันขาวออกสะอาดออก เฮาก็ต้องขัด เฮาก็ต้องขยี้แม่นบ่ เฮาก็ต้องออกแฮงแหน่จักหน่อย มีความฝืนแหน่จักหน่อย มันก็จั่งสิใสออก ขาวออก สะอาดออก ใจคือกัน โยมพ่อโยมแม่ เฮาต้องขัดบ้าง ขัดในสิ่งที่มันตามใจเกินไป ตามใจปาก ตามใจท้อง ตามใจกิเลสตัณหาราคะนั่นล่ะ เฮาก็ต้องอดทน บ่เฮ็ดนำมัน อดจนยามใดล่ะสิเซา สิเซาได้อด อดจนมันเป็นธรรมชาติ เป็นปกติในชีวิตของเฮา เห็นบาปเห็นกรรม เห็นสิ่งที่มันผิดศีลผิดธรรม จนคือจั่งเฮาเห็นอันสัตว์ร้าย เห็นบ่ คันเห็นสิ่งที่มันผิดศีลผิดธรรมนี่ คือจั่งเฮาเห็นงูเห่า งูจงอางไปซั่น เห็นตะขาบไปซั่น บ่กล้าไปใกล้ บ่กล้าเฮ็ด บ่กล้าจับ บ่กล้าบายไปซั่น เฮ็ดปฏิบัติขัดจนมันย้านไปนั่นเด้ มีหิริโอตตัปปะ เอิ้นเกรงกลัวต่อบาป ละอายต่อบาป ให้มันมีหลายๆ พุ้น เห็นส่ำเฮาเห็นสัตว์ร้าย เห็นบ่ เฮาบ่กล้าไปใกล้เด้ สิไปจับ บ่ต้องไปเว้าถึงเลย ย่างใกล้ซื่อๆ ก็ยังขนลุกยาวๆ กับการปฏิบัติธรรมคือกัน ขัดใจจนมันเห็นบาป เห็นกรรม เห็นสิ่งที่บ่ดี เห็นแล้วก็เกิดขยาด เกิดความกลัว เกิดความกลัว กลัวทุกข์ กลัวลำบาก กลัวตกนรกหมกไหม้พุ้น เห็นคักปานนั้น จนเป็นธรรมดา จนหลีกเว้นเองธรรมดา บ่มีความฝืนละบัดนี้ พุ้นเด้ ส่ำกันกับอาจารย์บวชนี่แหล้ว ฝืน ทีแรกบวชเข้ามาใหม่ๆ บวชปีแรกนั่น พรรษาแรกนั่น โอ้ย จั่งแม่นทุกข์หลาย ญาติโยม โยมพ่อโยมแม่ ทุกข์หลาย ทุกข์นำหิว จากเคยกินข้าวสามเทื่อสี่เทื่อเนาะ ปกติเป็นโยมเฮาอยากยามใดเฮาก็กินแล้ว มันอยากเฮ็ดกินแหน่ ซื้อกินแหน่ ไปหาเลาะกินแหน่ ตามสิ่งที่เจ้าของอยาก บัดหามาบวช โอ้ย มันละฉันเทื่อเดียว รับประทานนั่นล่ะ เขาเอิ้นฉัน ฉันเทื่อเดียว หิวติละ ฮอดเที่ยงก็หิว ฮอดบ่ายก็หิว ฮอดค่ำก็หิว คันมื้อใดนอนบ่หลับแหน่ก็เดิกๆ มาก็หิว โอ้ย จั่งแม่นทุกข์หลาย บวชมันคือทุกข์แท้ ครูบาอาจารย์คืออยู่ได้ พุทธเจ้าคือสอนแนวนี้น้อ มันคือทุกข์คือลำบากแท้ หิว บ่แม่นไส้สิขาดเป็นโรคกระเพาะซะน้อ มันคิดไปปรุงแต่งไปได้กิเลสเนาะ มันย้านตาย ย้านเป็นโรคกระเพาะ ย้านได้เข้าโรงพยาบาล ฝืนได้โยมพ่อโยมแม่ กว่าสิเป็นปกติได้ กว่าสิ บาดนี้ยังบางเทื่อวัดแฮ่งใกล้ๆ บ้าน บางหม่องเนาะ เคยไปอยู่วัดที่มันใกล้บ้าน เห็นญาติเห็นโยมเขากินข้าวแลงแกงงาย กินเนื้อย่าง กินนั่นกินนี่แหน่นั่นแหละ มันเตะดัง มันเตะจมูกซะ มันมีกลิ่น มันได้กลิ่น มานอนกลางคืนแฮ่งหิวอยู่แล้ว โอ้ย ท้องฮ้องอยู่จอกจอกอยู่ กินน้ำก็เยี่ยวดูบาดนี้ กินหยังก็บ่เป็นตากินคือข้าว บ่อุ่นท้องคือข้าว คือน้ำคือข้าวปานใดเด้เนาะ มันได้กลิ่นข้าวแลงแกงงายนำญาติโยมยามมื้อแลง โอ้ย นอนหิวอยู่ นอนท้องฮ้องจอกจอกอยู่ พระครูบาอาจารย์คือบวชได้น้อ คืออยู่ได้น้อ คือทุกข์คือทรมานแท้น้อ นี่คือความหิวเด้โยมพ่อโยมแม่ เว้าเรื่องเจ้าของสู่ฟังดอกว่า บวชใหม่ๆ บวชพรรษาแรกหิว พรรษาสองก็ยังหิวอยู่เด้ จนบ่ทันเป็นปกติยังหิวอยู่ ยามมื้อเช้านี่ละสิฉันเอาคักๆ ฮอดยามมื้อเช้าเวลาของเฮานี่แจ้งมานี่ แจ้งมานี่สิเอาคักๆ เบิ่ง สิเอาประเคนแล้วก็สิฉันคักๆ ให้มันอิ่มๆ เบิ่ง บัดฮอดยามฉันน่ะบ่อยากซ้ำบัดนี้ มันคือจั่งเฮ็ดใส่นี่เด้ กิเลสตัณหาก็ได้ ฮอดเห็นแม่ออกมาจังหัน แต่งจังหันจังเพลเอามาถวายละ เห็นแล้วกินได้บ่หลาย อิ่ม ตันจะลือจะลือขึ้น อิ่ม โอ้ เอาไปเอามา ยามมื้อแลงบัดหิว ยามมื้อเช้าบัดบ่อยาก เป็นจั่งซั้น กิเลสมันบ่เป็นปกตินั่นล่ะ มันบ่เคยเฮ็ดนั่นล่ะ คันสิว่ากิเลสบ่ก็บ่แม่น ธรรมชาติเนาะ เฮาเคยกิน กินเช้า กินเที่ยง กินแลง กินค่ำ กินเดิก เฮาก็กินตามใจที่มันอยาก เวลานั้นเฮามาบวชมันก็ต้องอดเนาะ วิกาลโภชนา บ่ต้องกินข้าวแลง เพิ่นว่า โอ้ย จั่งแม่นทรมานหลาย โยมพ่อโยมแม่ญาติโยมเอ้ย ส่ำสิผ่านมาได้ ส่ำสิเป็นปกติ ก็ใช้เวลาหลายปีอยู่เด้ จนได้เห็นเขากิน ได้กินอาหงอาหาร เขากินข้าวแลงแกงงายจั่งซี้ก็เสยแล้ว บ่ฮู้ซา บ่แม่นหน้าที่ของเฮาสิไปกิน สิไปหิว เฮาก็เลยเสย นั่นเป็นปกติล่ะ ถือว่าเฮารักษาศีลได้เป็นปกติล่ะ ก็สำบายไป คือกันกับไปเห็นแม่ออกบาดนี้ ตัวนี้บ่เบิดง่ายเด้อ ตัวนี้เด้อ ใหม่ๆ ทุกข์แหน่จักหน่อย ไปเห็นโยม เพศสตรีซะ พ่อออกกับแม่ออก ผู้ชายกับผู้หญิง มันก็เป็นของคู่กันเนาะ บิณฑบาตเข้าในบ้านนี่ เห็นแม่ออกใส่บาตรนี่ก็ โอ้ย คิดนำ บางคนเพิ่นก็บ่ฮู้จักความปานใด เพิ่นก็ใส่ชุดบ่งามปานใดเด้ ใส่ชุดบ่งามในที่นี้ก็คือใส่ชุดขายาว ขายาวในที่นี้คือกางเกงมันสั้นๆ เหลือขาไว้ยาวๆ มานั่งใส่บาตร บางคนก็ใส่ชุดนอน พระบวชใหม่ก็บ่ค่อยสำรวมแหน่ ตาไปแนมเห็นแหน่จักหน่อยก็ โอ้ย มาฮอดวัดยังคิดเห็นแม่ออกผู้นั้นอยู่ จั่งซั้นเด้ โยมพ่อโยมแม่ มันทุกข์เลย ราคะมันบีบบังคับ สัญชาตญาณนั่นล่ะ ราคะมันบีบบังคับ มันเล่นงานเฮา เฮาก็คิดนำ กว่าสิ เพราะครูบาอาจารย์บอก พระพุทธเจ้าบอกว่าให้อสุภะอสุภังกรรมฐาน พิจารณาให้เห็นความบ่สวยบ่งาม พิจารณาให้มันกลายสิ่งที่สวยๆ งามๆ หนังขาวๆ เนื้อขาวๆ รูปสวยงามๆ ผมงามๆ แนมลงไปให้มันเห็นเนื้อพุ้น เพิ่นว่า แนมลงไปให้มันเห็นเลือด เพิ่นว่า ม้างมันออก เพิ่นว่า คิดปานใดก็บ่เห็นเด้ โยมพ่อโยมแม่ ถ้าราคะมันเล่นงาน นั่งหลับตาลงว่าสิคิดให้ขาวๆ เป็นเลือด เป็นเนื้อ เป็น เป็นเน่า เป็นเหม็น เป็นหนอนเจาะก็บ่เป็นเด้ เป็นอยู่ใจก็บ่เป็นนำ ความรู้สึกนึกคิดจินตนาการมันไปอยู่ แต่ว่าใจมันยังมักคือเก่าอยู่ มันยังมักสตรีเพศ มันยังมักผู้หญิงคือเก่าอยู่ นั่นลักษณะสู้นั่นนะ สู้กับมัน สู้แฮง ทีแรกมันแฮง บวชใหม่ๆ ของบวชพรรษา พรรษาแรกยังบ่ปานใดดอก บวชเข้ามาใหม่ๆ นะ บวชเข้ามาพรรษาแรกหรือว่าใหม่ๆ มันยังบ่ทันแฮง บ่ทันแฮง เพราะว่าเฮาเสพมาเต็มที่ตอนเป็นโยม เฮ็ดนำราคะเต็มที่นะ เฮ็ดนำราคะ เฮ็ดนำความอยาก ตัณหาราคะมาเต็มที่ บัดมันเบื่อ มันเฮ็ดมาหลายแล้วมันเบื่อตอนเป็นโยม เวลามันเบื่อ มันเข้ามาบวช มันก็เลยบ่ฮู้ซ่า บาดนี้คิดว่ามันสิบ่เบิดไป หรือว่ามันสิบ่ฮู้ซ่าเลย บ่แม่นเด้ 3 ปี 4 ปีมาพุ้นเด้ บาดนี้มันเริ่มเห็นบ่ได้ บาดนี้เห็นแล้วมันเกิดราคะ ต้องหลบเลย ต้องสำรวมเลย จั่งว่าพุทธเจ้าสอนนี่ถืกหลาย โยมพ่อโยมแม่ญาติโยม เวลานั่งก็ต้องแลต่ำ สำรวม สำรวม สำรวมอินทรีย์ เพิ่นว่า ถืกหลายตัวนี้ ถ้าผู้ปฏิบัตินะ เกี่ยวกับพรหมจรรย์นะ เกี่ยวกับพระ เกี่ยวกับเพศนักบวชนะ ญาติโยมบ่แฮงเห็นแฮงมักแล้วเนาะ โยม เขาเบิ่งกันสนั่นสั่นเฟือ เขาเบิ่งเขาเห็นแล้วเขาม่วน เขามัก เขาเห็นของสวยๆ งามๆ เขาว่า แต่ว่าพระนี่ต้องบ่เบิ่งแล้ว ต้องบ่แนม ต้องบ่คิด ต้องดับอารมณ์นั้นให้มันไว ว่าซั่นทุกข์ ทุกข์ ทุกข์ เพราะว่ากิเลสตัณหาราคะมันคุมหัวใจ มันเล่นงาน จั่งว่าเพิ่นให้สำรวมอินทรีย์ สำรวมตา ถ้าไปแนมไปเรื่อย มันก็สิไปเห็นไปเรื่อยๆ เพิ่นก็สำรวมไว้ ไปนั่งในบ้าน เฮาสังเกตเบิ่งบ่ สังเกตเบิ่งพระผู้เพิ่นปฏิบัติซะ สังเกตเบิ่งพระผู้เพิ่นสำรวม บ่อยากแนมซ้ายแนมขวาเด้ แนมลงต่ำๆ พยายามบ่แนม เดี๋ยวมันสิไปเห็นหน้าแม่ออก เดี๋ยวมันสิไปมักเขา แล้วมันสิทุกข์ มันสิเกิดราคะ มันสิอยากสึกกาลาเพศ มันก็ต้องมองต่ำไว้ มองต่ำไว้ ไปบิณฑบาตคือกัน ต้องมองต่ำไว้ เดินไปด้วยอาการสงบ มันสำรวมไว้ สำรวมตานะ สำรวมหู สำรวมหู สำรวมไปเบิดนั่นแหล้ว อินทรีย์ สำรวมเพื่อหยัง เพื่อรักษาพรหมจรรย์ กว่ามันสิเป็นปกติบ่ มันสิเห็นแล้วก็พิจารณาเป็นปกติได้บ่ บางคนก็ช้า บางคนก็เร็ว บางคนก็ไว บางคนก็ช้า แล้วแต่สติปัญญา แล้วแต่บุญญาบารมี แต่ว่าบ่เบิดของหมู่นี้ ถ้าบ่ถึงอรหันต์ ถ้าบ่บรรลุธรรม บ่เบิดตัวราคะนี่ แต่ว่าต้องสู้กันไป แต่ว่าก็บ่หมายเอาให้มันบวชจนตายในชาตินี่ก็บุญล่ะ ลักษณะของพระของครูบาอาจารย์นะ ให้บวชอยู่ในบรรพชิต รักษาพรหมจรรย์ บ่ไปสร้างโลกกันนะ บ่ไปสร้างโลก โลกา บ่ไปสร้างก้อนทุกข์กันนะ เพราะว่าฮู้เต็มหัวใจแล้ว ฮู้เต็มหัวใจแล้วว่าไปสร้างโลกแล้วมันทุกข์ ทุกข์นี่บ่ได้ว่าโยมพ่อโยมแม่ทุกข์เด้ บ่ได้ว่าญาติโยมเป็นทุกข์บ่ดีจั่งซั้นจั่งซี้ บ่แม่นเด้ คืออาจารย์เห็นแล้วว่าชีวิตฆราวาสครองเรือนน่ะมันทุกข์ มันทุกข์เพราะว่ามันต้องไปสร้างครอบครัว ไปสร้างสามีภรรยา ไปสร้างลูกสร้างเต้า สร้างภาระพันธะหลายๆ อย่าง พอมีขึ้นมันก็เป็นห่วงกันเด้เนาะ มีอยู่ซื่อๆ มีผู้เดียวมันก็ห่วงเจ้าของ ถ้ามีครอบมีครัวมีคู่มันก็ห่วงกันและกัน คันกินผู้เดียวก็คิดเห็นอีกปากหนึ่ง ถ้ามีลูกเข้าไปก็คิดเห็นเพิ่มในบัดนี้ มีสองคนก็เพิ่มสอง มีสามคนก็เพิ่มสาม มีสามีภรรยา มีลูกมีเต้า มีลูกมีหลาน มันก็ไป มันก็เป็นห่วงกันไป ดีก็สำบายใจไป บ่ดีก็ทุกข์นำเขาไป ลักษณะสร้างครอบสร้างครัวเป็นจั่งซั้น สร้างภาระเป็นจั่งซั้น บัดนักบวชมันผัดบ่ได้ไปสร้างบัดนี้ มันผัดสำบาย สำบายจั่งหนึ่งคือมันบ่ต้องไปฮัก ไปเป็นห่วง ไปยึดมั่นถือมั่น ไปย้านผู้นั้นดีผู้ดีนั่นนะ เฮาก็ใช้ชีวิตเป็นนักบวชของเฮาไป เพราะว่าหยัง เฮาบ่ได้ไปสร้างครอบสร้างครัว เห็นความทุกข์ของตรงนั้นแล้ว บัดนี้ไปเป็นโยม หน้าที่ภาระการงานมันก็หลายสิ่งหลายอย่าง ต้องหากิน ต้องเลี้ยงชีวิต ต้องใช้ชีวิต ดิ้นรนกระเสือกกระสน เป็นพระดิ้นรนบ่ ก็ดิ้นรน แต่ว่าดิ้นรนคนละอย่าง บ่ได้ไปดิ้นรนหาอยู่หากินให้มันลำบาก แต่ว่าต้องดิ้นรนเอาชนะใจเจ้าของที่มีกิเลสที่มันควบคุมอยู่ทุกมื้อทุกวันนี่ ราคะตัณหานี่ กิเลสตัณหานี่ ตัวเรื่องปัจจัยสี่ เรื่องอาหารหวานคาว เรื่องบ่อึดอยู่วัดหลายแฮง บ่ต้องไปสน บ่ต้องไป เขาเอิ้นว่าบ่ต้องไปกังวลเรื่องหาอยู่หากิน เรื่องใช้ เรื่องสอย เรื่องหยังต่างๆ บ่อึด โยมเอามาทำบุญนำนะ ไป เป็นข้าวปลาอาหาร กุฏิวิหารต่างๆ โอ้ย มีหลายเหลือเฟือ บ่ต้องเป็นห่วงตัวนั้น บาดนี้ตัวไปคุมตัวเรื่องราคะตัณหากิเลสในใจเจ้าของพุ้นเด้ บาดนี้บ่คือกัน ตัวระวังตัวคุมบ่คือกัน มันต่างกันหม่องนี้ คือพระก็ต้องระวัง ระวังกิเลสบ่ให้มันเกิด เพราะว่าถ้ามันเกิดบ่แม่นหยังดอก มันทุกข์เจ้าของ ถ้าราคะเกิดกระสันอยากสึกมันก็ทุกข์เจ้าของ เห็นบ่ ถ้าไปปล่อยจิตปล่อยใจเฮ็ดนำใจเกินไปมันก็ทุกข์เจ้าของ เห็นบ่ ถ้าไปเฮ็ดในสิ่งที่มันผิดศีลธรรมมันก็ทุกข์เจ้าของ เห็นบ่ มันคุมคนละอย่างกันนะ สิไปเล่นไปกินไปเที่ยวไปเฮ็ดคือญาติคือโยมมันก็บ่ได้เด้ ย้าน เพราะว่าหยัง มันวินัยมันครอบไว้ ศีลมันครอบไว้ ธรรมะคือกิเลสตัณหา มันความทุกข์มันครอบไว้ สิปล่อยกายปล่อยใจคือญาติคือโยมมันก็บ่ได้ เพราะว่าหยัง มันทุกข์เจ้าของ เฮาสิเอาชีวิตเฮามาเป็นเดิมพันอยู่ติ ลงทุนมาบวชนี่ ลงทุนมาบวช ลงทุนสละความสุขส่วนตัวทั้งโลก มาบวชเป็นนักบวช เป็นครูบาอาจารย์ เป็นพระรักษาศีลรักษาธรรม ทำงานศาสนานี่ สิเอามาเฮ็ดบาปอยู่ในนี่ สิเอาให้มันเกิดเป็น สิเอามาเสี่ยงอยู่ติ ถ้าเฮ็ดบาปเฮ็ดกรรม ถ้าเฮ็ดความบ่ดีไปเป็นโยมดีกว่า มันก็จั่งสิบ่บาปแฮง มันจั่งสิบ่เป็นโทษแฮง ถ้ามาเฮ็ดในผ้าเหลืองนี่มันโทษแฮงอะนะ บ่เอามาเสี่ยงอะนะ เฮาก็ต้อง โอ้ ต้องทนนะบัดนี้ คืออาจารย์ว่านี่แหละ จะว่าให้เข้าใจพระเด้อ โยมพ่อโยมแม่ญาติโยมทั้งหลาย ผู้ที่พวกกว่าสิบวชได้ กว่าสิอยู่เป็น กว่าสิมีศรัทธา กว่าสิสร้างคุณสร้างประโยชน์ กว่าสิประพฤติปฏิบัติมีศรัทธาได้ บางเทื่อมันก็ต้องเข้าใจกัน บริบทมันต่างกัน สถานะมันต่างกัน ความเป็นอยู่มันต่างกัน บางคนก็มองแต่ว่าพระสำบาย บ่ได้หาเงินหาทอง บ่ได้หาอยู่หากิน ก็บ่อึดอยู่อึดกิน เพิ่นว่ามีแต่คนเอาประเคนให้ เพิ่นว่า กินแล้วก็เฮ็ดผิดศีลผิดธรรม เสพยาบ้า กินเหล้าเมายา เอาสีกามานอนนำอยู่กุฏินำแน่ เพิ่นว่า เอ้า ลักษณะจั่งซั้นมันก็หลายคือว่านั่นล่ะ ในบ้านในเมือง ในโลกโลกาสัจธรรมจั่งซั้นล่ะ โยมพ่อโยมแม่ เฮาสิว่าจั่งใด ใจคนมีกิเลสมันก็สามารถเป็นไปได้เบิดนั่นล่ะ ถ้าไปปล่อยใจ ปล่อยใจเฮ็ดนำกิเลส คืออาจารย์ว่าตั้งแต่ทีแรกนั่นล่ะ ใจเฮา จิตเฮามันไหลลงไปสู่ที่ต่ำ มันบ่อยู่สูงปานใดเด้ ถ้าสำบายแน่ เฮ็ดนำกิเลสแน่ มันก็ไหลลงไปสู่ที่ต่ำนะ ถ้าเป็นเพศบรรพชิต มันก็คือว่านั่นแหละ เห็นบ่ ทักไปคุยพวกแม่ออกแน่ เอาไปเสี่ยงสีกาไว้แน่ เห็นบ่ อยากได้ละเงินได้ทองร่ำรวย มีตั้งแต่อกุศลกรรมหมกหมมอยู่ในจิตในใจ มันไหลลงไปสู่ที่ต่ำเด้นั่น บ่มีหยังเด้ บ่ฝืนนะ ถ้าฝืนมันก็ทุกข์แน่จักหน่อย คือโยมนั่นล่ะ คือโยมเฮาเคยเฮ็ด โยมปฏิบัติศีลห้า หรือว่ามาจำศีลรักษาศีลแปด หรือว่ามื้อหนึ่งมื้อดีคืนดีโยมมาบวชคืออาจารย์นี่ มันภาระทั้งการรักษา ภาระทั้งชีวิตมันก็คือเพิ่มขึ้นนั่นนะ เฮาต้องรักษาศีลหลายกว่าเก่า กรอบของชีวิตเฮามันต้องมีกฎมีระเบียบอิหยังหลายๆ อย่างที่ตอนเป็นโยมเฮาสามารถเฮ็ดได้ แต่มาบวชมันเฮ็ดบ่ได้นะ มันก็เลยบ่เป็นธรรมชาติ มันเลยบ่เป็นเฮาทีแรก แต่ว่าอยู่ไปอยู่มา เฮาก็รักษาศีลอยู่วัดอยู่วา รักษากายวาจาใจเป็นปกติ เป็นธรรมชาติของเฮาไปเลยล่ะบัดนี้ มันเป็นจั่งซั้น ลักษณะเรื่องของมัน จั่งว่าการประพฤติปฏิบัตินี่ก็เว้าว่าคือยากก็ยาก เว้าว่าคือง่ายก็ง่าย สำหรับผู้ที่เข้าใจ ผู้ที่มีปัญญา ศึกษาเด้อโยมพ่อโยมแม่ ฟังครูบาอาจารย์ก็ดี ศึกษาธรรมะในตำรับตำราก็ดี ศึกษาธรรม แล้วก็สังเกตเบิ่งใจเจ้าของ สังเกตเบิ่งจิตเบิ่งใจเจ้าของ ศึกษาก็พอประมาณ อย่าสิไปเอาหลาย ศึกษาก็พอประมาณ ศึกษาบ่แม่นว่าสิเอาดี เอาเด่น เอาแพ้ เอาชนะ เอาความเจริญอิหยังทั้งนั้นทั้งโลกดอก เอาความเจริญทั้งจิตทั้งใจ เอาบ่ให้มันมีโตหลงอะล่ะ ถ้าศึกษาก็รู้แม่นบ่ มันก็สิบ่หลง บ่หลง ศึกษาเหมือนว่าเอาไปเป็นมานะทิฏฐิเด้ บางเทื่อเอาฮู้หลายเอามาเถียงพระก็บ่แม่นเด้ บางเทื่ออาจารย์บ่ได้เรียนสูงคือโยม อาจารย์ก็เรียนธรรมตรี ธรรมโท ธรรมเอกเท่านั้นเด้ เรียนได้สามธรรมเท่านั้นเด้ บ่ได้ไปเรียนมหา บ่ได้ไปเรียนประโยคนั้นประโยคนี้คือโยมอะนะ คือพระหลายๆ รูปที่เพิ่นมีความเพียร มีศรัทธาซะ เพิ่นมีความเพียร มีศรัทธา มีความชอบ ความตั้งใจซะ บ่แม่นชอบดอก มีฉันทะ แต่ว่าอาจารย์มีฉันทะส่ำนี้ เรียนธรรมตรี ภาษาธรรมตรี สอบธรรมตรี ธรรมโท แล้วก็ธรรมเอก เรียนแล้วก็เอามาปฏิบัติอยู่วัดอยู่วา สร้างประโยชน์ ประพฤติปฏิบัติ เดินจงกรม นั่งสมาธิ สวดมนต์ทำวัตร สร้างประโยชน์ในวัดในวา ไปรักษากายวาจาใจเจ้าของไปส่ำนี่ละ บ่อยากไปเจริญ อยากมีตำแหน่งนั่นตำแหน่งนี่คือเขาดอก หลายคน หลายท่านหลายคนเด้ก็บ่เข้าใจ บ่เข้าใจพระ บ่เข้าใจครูบาอาจารย์ คือจั่งอาจารย์มาอยู่เนาะ มาสร้างวัดป่าอุบลวรรณสวรรค์ทิพย์ที่อาจารย์นั่งอยู่นี่ ที่อาจารย์อยู่อยู่นี่ อาจารย์มาอยู่นี่ได้ 6 ปี วัดป่ามันก็ยังบ่ทันเป็นวัดที่ถูกต้องตามกฎหมายดอก มันเป็นที่พักสงฆ์ ที่พักสงฆ์ป่าอุบลวรรณ เดี๋ยวนี้อาจารย์กำลังเดินเรื่อง ส่งเรื่องเข้าสำนักพุทธ ส่งเรื่องเข้าผู้มีความรับผิดชอบนั่นละ ให้อนุญาตให้อาจารย์ได้สร้างวัดตั้งวัดให้ถูกต้อง เป็นหยังคือสร้าง เป็นหยังคือตั้ง เป็นหยังคือมาเฮ็ด วัดอื่นบ่มีบ่ มันก็กำหนดกฎเกณฑ์บ่ได้ โยมพ่อโยมแม่ญาติโยมทั้งหลาย อาจารย์ก็บ่ได้ตั้งใจว่าสิมาสร้างดอก บ่ได้ตั้งใจว่าสิมาอยู่เป็นเจ้าอาวาส เป็นสร้างวัดสร้างวาจั่งซี้ดอก มันเป็นเองมันโดยสัจธรรม โดยธรรมชาติ ครูบาอาจารย์ มีญาติมีโยม เพิ่นมีศรัทธา มีศรัทธาในวัดในวา ศรัทธาในการให้ทาน การประพฤติปฏิบัตินั่นล่ะ เพิ่นมีศรัทธา เพิ่นก็เลยเอาที่สวนเพิ่น ที่สวนเพิ่นไปมอบให้หลวงพ่อสำราญวัดถ้ำน้ำทิพย์ ซึ่งเป็นพระอาจารย์ ซึ่งเป็นหลวงพ่อที่อาจารย์บวชนำ เพิ่นเอาไปถวายทั้งเบิดละ มันก็รวมแล้วก็ 19 ไร่ เอาไปถวาย อาจารย์ก็จำพรรษาบวชนำหลวงพ่อสำราญ อาจารย์ก็อยู่วัดนำเพิ่น ถือนิสัยนำเพิ่น บวชนำเพิ่น ฝึกหัดนำเพิ่น บัดห่านี่หลวงพ่อเพิ่นรับแล้ว โยมมีความตั้งใจ โยมอุปัฏฐากเพิ่นบัดนี้ โยมอุปัฏฐากเพิ่นบัด เพิ่นบัดป่วยบัดนี้ ป่วยเป็นมะเร็งระยะสุดท้ายจั่งใดนี่ละ ป่วยก็เพื่อหยัง เพื่อสิให้กำลังใจโยม อยากให้โยมได้มีบุญ อยากให้โยมได้มีกำลังใจ ได้บุญ เปลี่ยนภพเปลี่ยนภูมิไปในภายภาคหน้า เพราะว่าโยมเป็นโรคร้ายเด้ โรคที่มันรักษาบ่หาย มีตั้งแต่ประทังพยุงรักษากันไป เพื่อให้โยมได้บุญ หลวงพ่อเพิ่นก็เลยรับ รับบัดนี้เพิ่นก็ส่งอาจารย์มาอยู่บัดนี้ อาจารย์สิ โอ้ย ผมบ่ไปเด้ เพิ่นสิว่าเป็นอยู่บ่บัดนี้ ครูบาอาจารย์บอก หลวงพ่อบอก เฮาก็ พ้นนิสัยแหน่ เฮาก็ประพฤติปฏิบัติมาก็พอสมควรแหน่ เฮาก็เลยมาอยู่ให้เพิ่น มาอยู่มันก็ญาติโยมเขาก็มีศรัทธา มาอยู่ญาติโยมก็มีศรัทธา ก็ศรัทธาในบุญนั่นละ บ่ได้ศรัทธาในอาจารย์ดอก ศรัทธาในบุญของเขา เขาเห็นมาสร้างวัดสร้างวา เขาเห็นมาอยู่เป็นพระออกบิณฑบาต คู่มื้อเขาเห็นประโยชน์ เขาก็มาซอย มาซอยสร้างซอยพัฒนา สร้างกุฏิ สร้างศาลงศาลา สร้างปลูกกกไม้กกตอกจากที่ว่างเปล่า จากที่สวนมัน ให้มันเป็นป่าขึ้นมา สัตว์สาวาสิ่งก็มาอยู่นำ กกไม้มันใหญ่ สร้างวัดเจริญขึ้นมา อาจารย์ก็เลยยื่นเรื่องขอสร้างให้มันถูกต้อง เพราะว่าหยัง เพราะว่าถ้าบ่ถูกต้องแล้วเขาก็ว่าผิดกฎหมาย มาอยู่ที่สถานที่มันบ่ถูกต้อง มันก็ผิดกฎหมาย ก็ยื่นขอสร้าง สร้างก็ใกล้สิสำเร็จแล้วล่ะ อีกบ่นานดอก ใกล้สิได้ขอตั้ง ก็จำเป็นต้องไปขอเป็นเจ้าอาวาส เพราะว่าหยัง เพราะว่าเจ้าของเฮ็ดเจ้าของสร้างมากับมือ สิให้ผู้อื่นเป็น ผู้อื่นก็บ่เข้าใจบัดนี้ ก็ต้องเป็น ก็บ่อยากเป็นดอก เพราะว่าภาระหน้าที่อิหยังต่างๆ มันก็บ่มักไปจั่งซั้นนะ มันก็มักอยู่คนเดียว อยู่กับป่า อยู่กับเดินจงกรม อยู่กับการประพฤติปฏิบัติ บ่อยากมีภาระลักษณะจั่งซั้น แต่ว่ามันก็จำเป็น เพราะว่าหยัง เฮาบวชโดน เฮาบวชโดน เฮาบวชมีพรรษา เฮาก็เฮ็ดสร้างพัฒนามากับมือ การบริหาร การสอนญาติสอนโยม การสร้างประโยชน์ในสังคม มันก็สิได้มากขึ้น ถ้ามันถูกต้อง ก็เฮ็ดไปตามธรรม ตามความมันที่จะเป็น ก็บ่ได้ไปขัดไปขวาง บ่ได้ไปมีความเห็นออกข้างออกหลังแนวนั้น ก็เฮ็ดไปตามบ้านตามเมือง ตามกฎหมายเขา ก็ปฏิบัติปานนั้นตั๊ว คือสิว่า บางคนก็ว่าอาจารย์กิเลสหลาย บวชมาก็อยากเป็นเจ้าอาวาส สร้างวัดสร้างวาใหญ่โต เพิ่นว่า บ่เข้าใจ เฮาก็เฮ็ดไปตามหน้าที่ เฮ็ดนำครูบาอาจารย์ เฮ็ดไปตามกฎหมายบ้านเมือง เฮ็ดไปตามหน้าที่ เฮาก็เฮ็ดของเฮาไป แต่ว่าตัวปฏิบัติ เฮาปฏิบัติอยู่ดอก เฮาบ่ปาเจ้าของดอก เพราะว่าถ้าเฮาบ่ปฏิบัติ สิ่งที่มันเสียหายก็ผู้อื่นบ่ได้รับดอก เฮานั่นล่ะได้รับเอง ถ้าอาจารย์บ่รักษาศีลรักษาธรรม ประพฤติปฏิบัติ อาจารย์ก็อยู่มาบ่รอดปานนี้ดอก เฮาก็เฮ็ดของเฮา ประพฤติปฏิบัติ มีเวลา อยู่ผู้เดียว ทำความสงบเกิดขึ้น เฮาก็เฮ็ดของเฮาไป เฮ็ดไปรักษาเจ้าของเด้ ตัวนี้มันเป็นของเจ้าของได้ เป็นหน้าที่ของเจ้าของ มีงานอยู่สองอย่างเด้อ หน้าที่เจ้าของคือเอาเจ้าของ เอาเจ้าของนำ เอาญาติ เอาโยม เอาวัด เอาวานำ มันต้องแบ่งความรู้สึก บ่ไปคัดค้าน บ่ซั้นเฮาก็ทุกข์เด้ โอ้ย จะแม่นวุ่นวายเว้ย จะแม่นภาระเว้ย เดี๋ยวก็เป็นเจ้าอาวาส เดี๋ยวก็ค่านู่นค่านี่ เดี๋ยวก็สร้างนั่นสร้างนี่ แล้วก็ภาระดูแลบริวาร ดูแลพระ ดูแลเจ้า ดูแลแม่ชี ญาติโยมที่มาอยู่นำ ประพฤติปฏิบัตินำ เฮาต้องเป็นหัวเรือ เฮาต้องเป็นผู้มีภาระ ภาระจั่งในที่นี้ก็คือภาระเพื่อประโยชน์ล่ะ ประโยชน์กับญาติโยม กับพุทธศาสนา กับวัดวาอารามนั่นล่ะ ก็เพื่อเจ้าของนำ เนี่ย ก็เป็นจั่งซั้น มันเป็นเองมันโดยอัตโนมัติ สิ่งที่ปฏิบัติก็คือต้องปลงต้องวางในใจ เฮาก็ถือว่าเฮาสร้างประโยชน์ สร้างประโยชน์ให้ศาสนา สร้างประโยชน์ให้คน ให้ชีวิตจิตใจของคนทั้งหลาย มันก็เฮ็ดไป ทำใจไป ประพฤติปฏิบัติไป สงบบ้าง บ่สงบบ้าง มันก็เป็นเรื่องของสังขาร ญาติโยมพ่อโยมแม่ บางคนก็ โอ้ย อยู่ก็บ่สงบข้าน้อย โอ้ย จะแม่นนั่งสมาธิบ่สงบ ไปเฮือนบ่สงบ มาปฏิบัติอยู่วัดก็บ่สงบ บางเทื่อก็ โอ้ย สงบดี มื้อนี้สำบาย สิเดิน สิยืน สินั่ง สินอน สำบาย สำบาย สงบ บ่คิดบ่ปรุงแต่ง นั่งสมาธิก็ได้โดน สงบ เป็นสังขาร ญาติโยม สังขาร มันรับเอาเรื่องหลายๆ มา มันก็บ่สงบ ถ้ามันมื้อใดมันบ่รับ จิตมันลง มันก็สงบ เฮาปฏิบัติของเฮาไป มีหน้าที่เฮ็ดการเฮ็ดงาน เฮาก็เฮ็ดของเฮาไป ทำมาหากิน เป็นแม่ค้าแม่ขาย โดยที่มันบ่ขัดหลักของศีลธรรมกฎหมายบ้านเมือง เฮาก็เฮ็ดของเฮาไป หน้าที่ในการประพฤติปฏิบัติทั้งศีลทั้งธรรม มีเวลาเฮาก็เฮ็ดของเฮา ก่อนหลับก่อนนอน ก่อนออกจากบ้าน ใส่บาตรหยาดน้ำ ทำบุญทำทานตามการ นั่งสมาธิก่อนหลับก่อนนอน ยามมื้อเช้ายามมื้อแลง เฮาก็เฮ็ดของเฮาไป สงบบ้าง บ่สงบบ้าง สุขบ้าง ทุกข์บ้าง สอนเจ้าของไป มันเกิดกิเลสขึ้น มันเกิดความโลภ ความโกรธ ความหลงขึ้น สอนเจ้าของไป ขนาดมันหลงอย่าเฮ็ดตามใจมัน มันก็ค่อยพัฒนา ค่อยดีขึ้น ค่อยมีศีลมีธรรมขึ้น ค่อยสำบายใจขึ้น ค่อยปลง ค่อยวางขึ้น เข้าใจสัจธรรมอยู่บ่อยๆ เห็นคนดีก็ฮู้จักว่า เออ นั่นคือคนดี เห็นคนชั่วก็ เออ ลักษณะถ้าบ่เกี่ยวข้องกับเฮา นั่นก็คือคนชั่ว ถ้าเกี่ยวข้องกับเฮาก็ยากแน่ มันสิทุกข์ เพราะว่าหยัง มันกระทบมาถึงเฮา ถ้าโลกเฮาชั่ว เฮาก็บ่สำบายใจเด้ แม่นบ่ ก็คิดพะวงนำ อิโตนซาดแน่ สงสารแน่ ย้านไปสร้างความเดือดร้อนให้คนอื่นแน่ มันก็เป็นธรรมดา เฮาก็ต้องเข้าใจ ลูกเพิ่น ลูกโต ลูกเขา ลูกเฮา คนพี่น้องเฮา ของเขา เฮาเห็นคนอื่นเฮาก็เสย เพราะว่าบ่แม่นลูกเฮา บ่แม่นพี่น้องเฮา มันก็เป็นจั่งซั้น รู้ความเป็นจริงที่มันเกิดขึ้นในจิตในใจ โดยที่บ่ไปลุล่วง มันฮู้ในใจ มันบ่บาปดอก มันอาจสิเป็นมโนกรรมอยู่ มโนกรรมมันก็แสดงผลบ่ปานใดดอก ถ้าฮู้จัก มีปัญญาธรรม มีสติธรรม ปัญญาธรรม เข้าใจสัจธรรม วางลงในขณะที่มันเกิดก็ได้ ถ้าคนสติแฮงๆ คุณธรรมแฮงๆ จิตใจเข้มแข็งนั่น มันเกิดหยังขึ้นบ่ได้ทุกข์ดอก มันวางปั๊บโลด ลักษณะคนมีความเข้มแข็ง มันเป็นสัจธรรม อย่าไปฝืน อยากให้ปลาเป็นนก อยากให้นกเป็นปลา อย่าไปฝืนจั่งซั้น บ่นี่คือชั่วแท้ จั่งแม่นอยากให้มันดีเนาะ มันก็เป็นธรรมชาติจั่งซั้น ลักษณะมันเป็นจั่งซั้น เฮาร่างกายสังขารมันเจ็บมันป่วย แต่จั่งแม่นอยากให้มันเซา มันอยากให้มันเซา โตอยากให้มันเซานั่นล่ะ โตความทุกข์ เหตุของความทุกข์ ไผก็เป็น อาจารย์ก็เป็น ถ้ามันเจ็บ ไผสิบ่อยากเซาเนาะ ถ้ามันเจ็บมันป่วย มันเป็นนั่นเป็นนี่มา ความหวังก็คือต้องการหาย ต้องการเซา แต่ว่าธรรมะมันผัดบ่ว่าจั่งซั้น ธรรมะผัดเซาก็เซาก็ได้ บ่เซาก็ได้ นั่นนะ มันเป็นจั่งซั้น คือสัจธรรม ธรรมะมันเป็นจั่งซั้น หน้าที่เฮาก็รักษาดูแล ส่ำกันกับปล่อยวาง สังขารร่างกายเจ้าของก็ดูแลเด้ บ่แม่นว่าปล่อยถิ่มเด้ หาแนวดีๆ ให้มันกิน แนวที่มันเป็นประโยชน์ให้มันกิน เลี้ยงอัตภาพร่างกาย เลี้ยงสังขารร่างกายให้มันดี อันใดที่มันเป็นประโยชน์ต่อร่างกายก็หาให้มันบ้าง นั่นน่ะคือคนภาวนาเป็น รักษา รักษากาย กายในที่นี้คืออัตภาพร่างกายก็รักษา กายในที่นี้ก็คือบ่เห็นไปเฮ็ดผิดศีลผิดธรรมก็รักษาคือกัน รักษาใจ รักษาใจให้มันเป็นธรรมมากที่สุด เป็นกลางๆ ปล่อยวางให้มันเก่งๆ หั่นล่ะ ลักษณะมันเป็นจั่งซั้นล่ะ ชีวิตคนเฮาบ่ลื่นกันดอก โยมพ่อโยมแม่ ญาติโยมทั้งหลาย กิเลส ตราบใดที่คนมีกิเลสนี่ กิเลสเกิดขึ้นนี่บ่ต่างกัน ความโกรธเกิดขึ้นนะ อาจารย์โกรธ ความรู้สึกความโกรธที่มันฮ้อนวุบวาบวุบวาบ มันหน้าดำหน้าแดง มันทุกข์จิตทุกข์ใจ มันบีบหัวใจ มันเป็นคือกัน โยมโกรธ โยมก็เป็นคือกันกับอาจารย์โกรธ ความโลภคือกัน ความอยากได้ อยากได้ของคนอื่นมาเป็นของเจ้าของ อยากได้นั่นนะ อยากมี อยากได้คือบ้านคือเมืองเขา ก็ฮู้ว่าอยากได้ แต่ว่าเฮาบ่ไปรู้อำนาจของความอยาก ความอยากเกิดขึ้นก็คือกัน เกิดขึ้นจากกับใจโยม กับใจอาจารย์ กับใจพระ ก็โตเดียวกัน โตบ่คือกันคือโตอดทนอดกลั้น บ่เฮ็ดนำ โตนี้มันต่างกันโตนี้ สติหลายบ่ คุณธรรมมากเพียงพอบ่ ความอดทนหลายบ่ ความอดทนนั่นล่ะคือคุณธรรม ขันติ ตบะ ความหิริโอตตัปปะนั่นล่ะคือคุณธรรม ย้านบาป ย้านเขาทุกข์ ย้านเขาลำบาก ย้านเขาเดือดร้อน เฮ็ดแล้วเขาสิเดือดร้อน ย้านตัวเองเป็นบาปเป็นกรรม ตกนรกหมกไหม้ นั่นล่ะคือความคุณธรรม โตหิริ โตเกรงกลัวต่อบาป ละอายต่อบาป มันก็เป็นจั่งซั้น เฮาก็อยู่ของเฮาไป ปฏิบัติของเฮาไป สิเฮ็ดจั่งใดซั้น สิเอาเหาะได้พุ้นบ่ สิเอาอันดำดินบินบนพุ้นบ่ ก็เบิ่งใจเจ้าของ สอนใจเจ้าของ โตเฮ็ดโตมันสงบบ่สงบ มันก็เป็นสภาวะของรูปธรรม นามธรรม เป็นขันธ์ ลางเทื่อมันปรุงหลาย มันมีเรื่องให้คิดหลาย มันก็บ่สงบ ละมื้อใดมันสำบาย ปัญหาก็บ่ค่อยมี หาอยู่หากินก็สิดีๆ แหน่ มันก็สำบาย มันก็สงบ เห็นบ่ มันก็เป็นสัจธรรม ธรรมชาติมันเป็นจั่งซั้น ตราบใดที่เฮายังเกิดมาเป็นคน มีชีวิตจิตใจ มีความสุขความทุกข์ เวียนว่ายตายเกิด ยังบ่ทันเป็นพระอรหันต์อยู่ ก็เป็นจั่งซั้น ชีวิตของเฮาเป็นจั่งซั้น ก็มีตั้งแต่ประคับประคองกันไป เจริญสติให้มันมากๆ รักษากายวาจาใจให้ห่างไกลจากกิเลส จากบาปจากกรรมให้มันได้เท่านั้นล่ะ เป็นเรื่องจั่งซั้น จั่งว่าให้ญาติโยม วิธีปฏิบัติมันบ่ได้ยาก สำหรับผู้มีปัญญา บ่ต้องไปเพิ่งผู้ใด โยมพ่อโยมแม่ เฮาสงสัยตัวใดบ่ สงสัยตัวใด ถ้าความสงสัยนี่ก็เป็นอีกอย่างหนึ่งคือกันเด้ บางคนก็สงสัยจนบ่เป็นโตของเจ้าของ บางคนก็บ่มั่นใจ ย้านตั้งแต่มันผิด คันบ่ผิดมันก็บ่ฮู้ถูกดอก โยมพ่อโยมแม่ ปฏิบัติเบิ่ง เฮ็ดเบิ่ง ทำเบิ่ง มันผิดนั่น มันก็เป็นการปฏิบัติอย่างหนึ่ง บางคนไปเข้าวัดผิดแล้วเด้นี่ ไปหาครูบาอาจารย์ผิดแล้วเด้นี่ หลงทางอยู่จักเท่าใดปี เพิ่นว่า คันบ่หลงทาง มันก็บ่ฮู้จักว่าเฮาหลงทาง แล้วก็สิกลับลำแล้วมาถืกทางดอก ถ้าเฮาบ่หลงผิด เฮาก็บ่ฮู้จักว่าความดีมันเป็นจั่งใด ถ้าเฮาบ่ชั่วก่อน ความดีมันเป็นจั่งใด เฮาก็บ่ฮู้จัก ถ้าเฮาบ่เฮ็ดผิดก่อน ความถูกต้องมันเป็นจั่งใด เฮาก็บ่ฮู้จักหั้นนะ ลักษณะ มันก็เป็นวิถีทางอย่างหนึ่งอยู่เด้ ความหลงก็ได้ ความผิดก็ได้ ความชั่วก็ได้ มันก็เป็นวิถีทางอย่างหนึ่ง ในการปฏิบัติของเฮาอยู่เด้ กว่ามันสิตกผลึกเนาะ แต่ละคนเกิดมานี่ อาจารย์น่ะเว้าได้เต็มปาก บ่มีผู้ใดดอกบ่เคยเฮ็ดผิด บ่มีผู้ใดดอกบ่เคยเฮ็ดผิดศีลผิดธรรม เกิดมาแล้วก็ดีมาเลย บ่แม่นดอก มันก็ต้องมีบ้าง เป็นธรรมดา ผิดเพื่อสิให้มันถืก ฮู้จักเจ้าของ แก้เจ้าของ สอนเจ้าของให้มันได้ จำเป็นคืออาจารย์ว่านี่ล่ะ เบิ่งเจ้าของให้มันออก บอกเจ้าของให้มันเป็น ฮู้จักสภาวะจิตใจเจ้าของว่าอยู่ในอาการใด เฮาก็สิฮู้จัก สร้างความอดทนขึ้นมาให้มันหลายๆ ขันติ ตโป ติ ติกขา ขันติคือความอดกลั้น เป็นธรรมเครื่องเผากิเลสอย่างยิ่ง ตัวนี้ล่ะเป็นธรรมะที่ยืนพื้นในชีวิตของเฮาเลย เฮ็ดหยังก็ซ่าง ทำมาหากินก็ซ่าง อดทน เป็นพื้น เป็นธรรมะพื้นเลย ยืนพื้นเลย เป็นนักบวชก็ดี คืออาจารย์ก็ดี อดทน เป็นธรรมะยืนพื้นเลย บางเทื่อสติปัญญาซ่อยบ่ได้ซ้ำ มันคิดอยู่มันก็ทุกข์ มันคิดออกอยู่มันก็ทุกข์ มันฮู้อยู่แต่ว่ามันก็ทุกข์ ก็มีตั้งแต่ความอดทนอดกลั้น บ่เฮ็ดนำทำตามในสิ่งที่มันเป็นบาปเป็นกรรมเป็นกิเลสตัณหา ถ้ามันเกิดความทุกข์มา ลูกตายเสียเมียตายจาก เกิดพลัดพรากจากของรักของเจริญใจทั้งหลายทั้งปวง เฮ็ดให้จิตใจเฮาทุกข์ ก็มีตั้งแต่ความอดทนมันยืนพื้น สิ่งที่มันเป็นปัญหาในชีวิตเรื่องนั้นเรื่องนี้ ก็มีตั้งแต่ความอดทนนั่นล่ะยืนพื้นไว้ บางเทื่อธรรมะที่เฮาเคยได้ยินได้ฟังก็ซ่อยได้บ้าง บางโอกาส บางอย่าง บางเรื่อง บางราว แต่ว่าก็สู้ความอดทน คือตบะ คือความอดทนนี่ยืนพื้นบ่ได้ สร้างตบะขึ้นมามันหลายๆ ตัวอดทนก็คือตัวฝืนใจบ่เฮ็ดนำกิเลสนั่นล่ะ อดทน ถ้าเป็นร่างกาย ถ้าเจ็บไข้ได้ป่วย เห็นบ่ ทุกขเวทนาครอบงำนี่ ถ้าบ่มีความอดทนนี่ก็สติแตกคือกันเด้ โยมพ่อโยมแม่ บ่มีสติ บ่มีความอดทน บ่มีตบะ มันทุกข์ทรมานย้อนหยัง ย้อนมันอดทนบ่ได้นั่นล่ะ เป็นหยังก็ได้ เฮ็ดหยังก็ได้ ทำมาหากินบ่ประสบความสำเร็จ บางเทื่อก็อดทนบ่ถึงที่สุด อดทนถึงที่ได้ดีทุกคน เพิ่นยังว่านี่ ความอดทนเป็นธรรมเครื่องเผากิเลสอย่างยิ่ง ความอดทนนี่เป็นธรรมะ เป็นธรรมะพื้น แล้วก็สูงเลยล่ะ แต่ก็เฮ็ดยากนำ อดทนบ่เฮ็ดนำบาปนำกรรม อดทนบ่เฮ็ดผิดศีลผิดธรรม อดทนบ่เฮ็ดนำตัณหาราคะกิเลส เฮ็ดให้เจ้าของเดือดร้อนนั่นนะ แต่ว่าโยมมันก็หลายๆ อย่างเด้ มันก็บ่ผิดศีลดอก แต่ว่าพระนี่มันต้องใช้ความอดทนสูง รักษาพรหมจรรย์ รักษาเพศภาวะ เป็นผู้นำทางจิตวิญญาณ หลายๆ อย่างมันต้องอดทน อดทนต่อความร้อนความหนาว อดทนต่อความหิว ความหิวกระหาย อดทนต่อ อดทนสิมีอยู่แตกต่างกันเด้โยมพ่อโยมแม่ ถ้าคนใดอดทนต่อคำดูถูกเหยียดหยามได้นี่ เป็นอดทนขั้นกลางเด้เพิ่นว่า อดทนขั้นกลาง อดทนชั้นยอดนี่ อดทนต่อคำเยินยอสรรเสริญนี่ ตัวนี้คนสิมักหลง เยินยอ ถืกสรรเสริญ ถืกย่อง ถืกยอแน่นี่หลง ลางเทื่อนี่ พวกมิจฉาชีพมันมาในการสรรเสริญเยินยอเด้ มาในคาบของคนดีเด้ มาในคาบของความดีเด้ ถ้าอดทนบ่ถึงนี่ ถ้าบ่มีความอดทนนี่ก็หลงไปเลยแหล้ว หลง ส่วนหลายคุมื้อนี่อดทนต่อคำดูถูก คำนินทา ตัวนี้ถ้าเป็นความอดทนชั้นกลาง บ่ถึงที่สุด ความอดทน อดทนต่อความเจ็บความปวด ก็เป็นอีกชั้นหนึ่ง เป็นอีกชั้นหนึ่ง อดทนต่อคำเว้าคำจา คำดูถูกเหยียดหยาม ก็เป็นอีกชั้นหนึ่ง โอ้ย มันเป็นธรรมะ เป็นพื้นฐานเลย ความอดทน ความอดทนนี่เป็นธรรมะที่น่าภาวนา น่าฝึก น่าหัด น่าฝืน น่าปฏิบัติ จั่งว่าสังเกตบ่ พระเฮ็ด พระมาบวชนี่มันอดทนสูงกว่าหมู่ เพราะว่าหยัง เพราะว่าการใช้ชีวิตมันบ่เป็นไปตามธรรมชาติ มันฝืนกรรม ฝืนธรรมชาติ อย่างเช่น ผู้หญิงผู้ชายเกิดมาคู่กัน ราคะเกิดมานำสัตว์แม่นบ่ พระก็ต้องมาอดอยู่ผู้เดียว รักษาพรหมจรรย์ บ่เอาครอบ บ่เอาครัว นี่คือต้องอดทนสูงเด้ อดทนนำกิเลสตัณหาราคะที่มันบีบบังคับหัวใจ อดทนต่อความหิวความกระหาย ปกติแล้วเฮาก็กินข้าวเที่ยงข้าวแลง ข้าวเช้าข้าวเที่ยงข้าวแลง เฮาอยากยามใดเฮาก็กินนะ ถ้าเฮามีเวลา มันผิดบ่ มันก็บ่ผิดเด้ แฮ่งกินแฮ่งอิ่มแฮ่งมีความสุขแม่นบ่ แต่ว่าพระต้องมาสร้างตบะ หิวก็บ่ต้องกิน มันเกยเวลา ต้องกินบ่เกินเที่ยง บ่ให้มันเกินเที่ยง ตั้งแต่แจ้งตะอรุณขึ้น ห้ามเลยเที่ยง สามารถฉันได้ สามารถรับประทานได้ อดทนสูงคือกันเด้ตัวนี้ ฮอดเลยเที่ยงไปนี่อยากปานใดก็บ่ได้กิน เดิกๆ คันบ่แจ้ง เวลาฮอดกลางคืนมา คันบ่แจ้ง หิวปานใดก็บ่ได้กิน อดทนสูงคือกัน สร้างตบะขึ้น เพราะว่าหยัง เพราะว่าความอดทนนี่ล่ะ สิเฮ็ดให้เฮามีความสงบได้ มีความสุขได้ นั่งสมาธิเห็นบ่ ปวดแข้งปวดขา นั่งฟังเทศน์เป็นชั่วโมง นั่งสมาธิเป็นชั่วโมง เดินจงกรมเป็นชั่วโมง เฮ็ดหยังก็มีตั้งแต่สร้างตบะขึ้นในใจ มันจะมีแต่ความอดทน จั่งว่าพระนี่ต้องสร้างความอดทนขึ้นให้มันสูงๆ เพื่อสิเป็นผู้นำคนเนาะ เป็นผู้นำจิตวิญญาณ เป็นผู้นำทางศาสนา มันต้องมีตบะที่แข็งแหน่จักหน่อย สิไปอ่อนแอก็บ่ได้เด้เนาะ แต่ว่าพระนี่ก็อยากอ่อนแอแหน่จักหน่อยอยู่เด้ มันจะเป็นจั่งใด มันเป็นเอง อาจารย์ก็เคยเป็นอยู่ บางเทื่อมันเหงานั่นล่ะ บางเทื่อมันก็น้อยเนื้อต่ำใจ อยู่ผู้เดียวเนาะ อยู่ในกุฏิในป่าผู้เดียว ตั้งแต่สมัยบ่ทันออกมาสร้างวัด บ่ทันมาอยู่นี่ ฝนตกรินๆ บัดยามฝนน่ะนอนอยู่ผู้เดียวเป็นไข้ ลุกมากินข้าวก็บ่ได้ ลุกมาหาหมู่ก็บ่ได้ หมู่ก็บ่เอาแนวไปให้จับ ให้ขบให้ฉัน หมู่ก็บ่เอา บ่ไปส่องเบิ่ง มันไข้ ยาก็บ่มีกิน นอนหนาวอยู่ ฝนตกรินๆ แนมเบิ่งไฟ มันเศร้าๆ อยู่ในป่าผู้เดียว โอ้ย มันอ่อนแอแฮง โยมพ่อโยมแม่ อ่อนแอแฮง มันเกิดเห็นพ่อเห็นแม่ เกิดเห็นเฮือนเห็นซาน เกิดเห็นโลกโลกา เกิดเห็นความสุข เกิดมันนอนเป็นบ่สำบายอะนะ มันนอนอยู่ผู้เดียว บ่มีผู้ใดมาถาม บ่มีผู้ใดมาส่องเบิ่ง บ่มีผู้ใดเอาข้าวมาให้กิน มันนอนเหงา ฝนตกรินๆ หนาวก็หนาว ปวดหัวก็ปวดหัว เป็นไข้ก็เป็นไข้ มันนอนอยู่กุฏิเก่าๆ กุฏิกรรมฐานซะ กุฏิอยู่ในป่าผู้เดียว คือจั่งมันสิตายอยู่ผู้เดียวนี่เด้ ใจมันน้อย มันคิดเห็นพ่อเห็นแม่ คิดเห็นเฮือนเห็นซาน คิดเห็นบ่อนนอนนุ่มๆ คิดเห็นแนวแซ่บๆ คิดเห็นคนพ่อแม่เคยพาไปหาหมอ เคยถาม โอ้ย เหงาแฮง ทุกข์แฮง อดอย่างเดียว จั่งแม่นหยังพาอดก็บ่จัก อดให้มันผ่านมาได้ โตตบะมันสิขึ้นจั่งซั้นละ พลังใจ พลังบุญ พลังความแข็งแกร่งของใจ มันสิขึ้นกับหม่องอดนั่นล่ะ โอ้ย เว้าไปเว้ามาก็รู้สึกว่าโดนละโยมพ่อโยมแม่เนาะ เว้าซอยไปเว้ามาก็บ่แม่นหลายชั่วโมงหรอก ชั่วโมงกว่าละตอนนี้ เอา อนุโมทนานำ เอาละ ยามมื้อแลง มาเว้ามาพูดมาจากันพอสมควร เว้าหลายก็ยายห่าง เอา เว้าส่ำมื้อละชั่วโมง พอดีพอดี มื้อมาแหน่ มื้อบ่มาแหน่ก็อย่าว่ากัน มื้อใดเห็นก็ว่ามาเนาะ มื้อใดบ่เห็นก็บ่เห็นเท่านั้นล่ะ อนุโมทนาสาธุนำญาตินำโยมทุกผู้ทุกคนที่เข้ามารับชมรับฟังธรรมะบรรยายของพระอาจารย์ในค่ำคืนนี้ สุดท้ายนี้ขอให้ทุกท่านทุกคนจงมีความสุขความเจริญ เจริญในทางโลกก็ดี เจริญในทางธรรมก็ดี ค่ำคืนนี้นอนหลับฝันดีทุกท่านทุกคนเด้อ เจริญพร